วนให้คิดอนิจจัง ทุกสิ่งไม่ยั่งยืนจีรัง ย่อมผุพังตามกาลเวลา จะฝืนให้ยั่งยืนจนสิ้นโลกา อย่าได้หวังดังปรารถนา องค์พระพุทธาท่านตรัสสอนไว้ เกิดแล้วคงไม่แคล้วต้องชรา แก่อาคราวแก่สมปัญญา ทั่วภารามีถมไป เจ็บทุกข์ย่อมเวียนวนมิพ้นใครๆ สัตว์โลกล้วนรู้แน่แก่ใจ เกิดแก่เจ็บตายหลีกไปไม่พ้น ใครหลงคิดหลงติดอัตตา เอ่ยว่าใจ้แจ้งกมล แม้นใครปลงได้คงสุขล้น ชีวิตมิหมองหม่น เกิดมาเป็นคนสมบูรณ์ ดับหายเพียงร่างกายวายชีวา แต่กุศลผลกรรมทำมา ย่อมแปลงค่ากลายเป็นทุน ส่งผลให้ทุกคนเวียนวนไม่สูญ สุขและทุกข์เป็นไปตามทุนที่พวกคุณได้ก่อทำมา ใครหลงคิดหลงติดอัตตา เอ่ยว่าใจ้แจ้งกมล แม้นใครปลงได้คงสุขล้น ชีวิตมิหมองหม่น เกิดมาเป็นคนสมบูรณ์ ดับหายเพียงร่างกายวายชีวา แต่กุศลผลกรรมทำมา ย่อมแปลงค่ากลายเป็นทุน ส่งผลให้ทุกคนเวียนวนไม่สูญ สุขและทุกข์เป็นไปตามทุนที่พวกคุณได้ก่อทำมา ขอเปิดตำนาน 1,300 กว่าปี แม่จามเทวีสร้างพระเจดีย์ที่วัดดอยน้อย พร้อมเจดีย์โค้งอีกองค์เคียงคู่อยู่ดอย สลับก้อนหินใหญ่น้อย ร้อยเรียงน่าอัศจรรย์ พระธาตุสีทอง แหงนมองฝูงผึ้งทำรัง ช่างมีมนต์ขลัง พลังศักดิ์สิทธิ์บนนั้น กล่าวคำไหว้สากราบสักการะ ขนลุกขนชัน ส สัมผัสถึงสายสัมพันธ์ คงเป็นลูกหลานเคยร่วมสร้างบุญ วัดดอยน้อย อยู่กลางยอดดอยรอยต่อ อำเภอดอยหล่อ เขตติดต่อป่าซางลำพูน เดินทางปลอดภัย จากเชียงใหม่หรือสายลำพูน ยินดีต้อนรับนักบุญ มาร่วมสร้างทานบารมี ตี 3 ตี 4 เปิดสถานีฟังตุ๊ลุงยอง นักเทศน์เสียงทอง ชื่อเสียงดังก้อง ทั่วฟ้าธานี ตัวจริงเสียงจริง วัดดอยน้อยแม่จามเทวี ต้อนรับญาติโยมที่มีจิตศรัทธา มาร่วมสร้างบุญ วัดดอยน้อย อยู่กลางยอดดอยรอยต่อ อำเภอดอยหล่อ เขตติดต่อป่าซางลำพูน เดินทางปลอดภัย จากเชียงใหม่หรือสายลำพูน ยินดีต้อนรับนักบุญ มาร่วมสร้างทานบารมี ตี 3 ตี 4 เปิดสถานีฟังตุ๊ลุงยอง นักเทศน์เสียงทอง ชื่อเสียงดังก้อง ทั่วฟ้าธานี ตัวจริงเสียงจริง วัดดอยน้อยแม่จามเทวี ต้อนรับญาติโยมที่มีจิตศรัทธา มาร่วมสร้างบุญ พฤษภกาสร อีกกุญชรอันปลดปลง โททนเสน่งคง สำคัญหมายในกายมี นรชาติวางวาย มลายสิ้นทั้งอินทรีย์ สถิตทั่วแต่ชั่วดี ประดับไว้ในโลกา ตื่นเจ๊าขึ้นมาก็ยิ้มแย้มแจ่มใส ตุ๊กข์โศกโรคภัยหายไปหมดเสิ้น ก็ขอความนอบน้อม แด่พระรัตนตรัย อันมีพระพุทธ พระธรรม พระสงฆ์ เป๋นสรณะตี้ปึง กราบแนบไต่ไหว้สาถวายความเคารพมายังครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ พระภิกษุสามเณรเจ้า จุ๊ต๋นจุ๊องค์ กู้วัดวาอาราม พร้อมตึงสำนักตี้พักสงฆ์ตวย ก็ขอความเจริญในธรรม เจริญปอน มายังบรรดาป้อออกแม่ออก ศรัทธาต้านสาธุชน นักศีลนักบุญคุณดีหมู่เฮาเจ้าข้าตังหลาย แตกตื่นมืนต๋ามาแล้ว ก็มางุ่มงุ่มซวามซวามหาโทรศัพท์เคิงฮับวิทยุก็ดี ก็มาเปิดฟังรายก๋านสัพเพเหระปกิณณกะ ค่อนรุ่งใก้แจ้ง รายก๋านเสียงธรรมแสงทอง รายก๋านเสียงธรรมแสงทองนี้ก็ฮับผิดชอบบริหารเวลา ดำเนินรายก๋านโดยต๋นตั๋วแห่งอาตมาภาพเก่ากระผม ตุ๊ลุงนันท์ ชัยวัฒน์ นาคเสโน แห่งวัดพระธาตุดอยน้อย ต๋ำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ ก็มาปบมาปะกั๋นในยามค่ำคืน ในขณะตี้เปิ้นหลับนอนกั๋น พักผ่อนสายต๋า พักผ่อนก๋ายะ พักผ่อนสมอง เพราะว่าคนหลับนี่มีสติเนาะ หลับไปวอยๆ ก๋านเปิ้นอุ้มไปต๋ามไปวางตี้ไหนก็บ่ฮู้คิงเนาะ เพราะหยัง อยู่ในอาก๋านหลับ แต่ในขณะเดียวกั๋นนี่ คนตี้เปิ้นนอนบ่หลับ หรือว่าตื่นมาจับ มาฟังรายก๋านตุ๊ลุง เป๋นก๋านฆ่าเวลาไปหื้อมันแจ้งประคับประคองไปเนาะ ศรัทธา แก้ง่อมแก้เหงาไป เพราะว่าตุ๊ลุงก็เป๋นนักค้นคว้า ค้นคว้าหาปักกระตืนนะ เอาอันในอันธรรมพ่องก้า นวโกวาทพ่องก้า ในหนังสือตี้มาในนิทานชาดกก้า เอามรดกธรรมมาเตสนา ศรัทธาได้ฟัง มาว่าธรรมหื้อป้อหลวงแม่หลวงเขาฟังอี้นะ ก็หื้อเป๋นก๋านตี้ว่าเป๋นฟังเสียงน้ำเสียงธรรมนี่เป๋นมังคละ เป๋นมงคลเนาะ ศรัทธา บ่ใจ้ว่าเสียงจุ่มเสียงแจ๋งสังอันใดละนะ ออกไปต๋ามน้ำต๋ามธรรม บ่ได้เล่าหน้าจ๋าขวัญ บ่ได้กล่าวฮ้ายใผ ก็ฟังกั๋นต๋ามอัธยาศัยไปเนาะ เพราะว่าตื่นจื้นขึ้นมาแล้ว ก็บ่จั่งเยียะจะได้ลุกมาเมื่อเจ๊า ก็จะบ่อันนั้นอันนี้ก็มันเจ๊าอยู่ รอหื้อมันแจ้งดีควายงามก่อนเนาะ ศรัทธาญาติโยมตังหลาย ก่อนอื่นตี้ตุ๊ลุงจะได้เอิ้นเอ่ยไปตังคลื่นบุญแห่งสถานีวิทยุแต่ละคลื่นแต่ละคลื่นเนาะ ตี้เปิ้นมีบุญต่อโสตประสาทหูเฮาตังหลาย เปิ้นก็อดต๋าหลับขับต๋านอนเนาะ รอเกาะก้องสัญญาณรายก๋านแต่ละครูบาอาจ๋ารย์ตี้เปิ้นมาออกรายก๋านนี่ เอาไปออกสถานีของเปิ้น แล้วก็แผ่ผายกระจายเสียง ไปสู่ต้านผู้ฟังตี้อยู่ตังบ้านตังจองนะ โอ้ย ก็นับว่าเป๋นบุญเน่อ คันมีเปิ้นเฮาก็บ่ได้ยินสักหน้อยเนาะ ฉะนั้นก็ขอขอบคุณตังเจ้าหน้าตี้ดีเจแต่ละคืน โอ้ มีหลายคืนนะเน่อ ก็เดี๋ยวก็มาเอิ้นเอ่ยเนาะ เอาละ ต๋อนนี้ไปตุ๊ลุงจะไหว้พระกั๋นเน่อ สวดมนต์กล่อมพุทธคุณ ธรรมคุณ สังฆคุณก่อน เปื้อเป๋นความสิริมงคลเนาะ กับต๋นกับตั๋ว ครอบครัวลูกหลานอยู่ดีมีสุข ขจัดปัดเป่าโพยภัย เสนียดจังไรตังหลาย หนีไก๋แสนโยชน์แสนวา นำปาสิ่งตี้เป๋นมังคละเป๋นมงคล เข้าคุ้มโฮ่หอเฮือนเฮาก็เป๋นลำดับต่อไปเน่อ พร้อมแล้วก็กราบนึ่ง กราบสอง กราบสาม อิมินา สักกาเรนะ พุทธัง อภิปูชยามะ อิมินา สักกาเรนะ ธัมมัง อภิปูชยามะ อิมินา สักกาเรนะ สังฆัง อภิปูชยามะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวะ อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะทัสสะ สาระถิ สัตถา เทวะมนุสสานัง พุทโธ ภะคะวะติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิตัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชะลีกะระณีโย อนุตตะรัง ปุญญักเขตตัง โลกัสสาติ ชะยันโต โพธิยา มูเล สักกายานัง นันทิวัฑฒะโน เอวัง ตวัง วิชะโย โหหิ ชะยัสสุ ชะยะมังคะเล อะปะราจิตะปัลลังเก สีเส ปะฐะวิปุคคะเล อะภิเสเก สัพพะพุทธานัง อัคคัปปัตโต ปะโมทะติ สุนักขัตตัง สุมังคะลัง สุปะภาตัง สุหุฏฐิตัง สุขะโณ สุมุหุตโต จะ สุยิฏฐัง พรัหมะจาริสุ ปะทักขิณัง กายะกัมมัง วาจากัมมัง ปะทักขิณัง ปะทักขิณัง มโนกัมมัง ปะณิธิ เต ปะทักขิณา ปะทักขิณานิ กัตวานะ ละภันตัตเถ ปะทักขิเณ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาละเนาะ ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็ปิ๊นเก๊าปิ๊นโหนำสวดมนต์ไปปิ๊นตี้เรียบร้อย ก็ขอคุณพระติไตรรัตนะผ่านแผ้ว พระแก้วเจ้าตังสามประก๋านเนาะ จุ่งดลบันดาลมาปกป้องคุ้มครองฮักษา วัดวาอารามโขงแก้วตังสาม ปกป้องฮักษายังครูบาอาจ๋ารย์พระสงฆ์องค์สามเณรเจ้า เปิ้นมาอยู่กับวัดกับวา เผยแผ่สัจธรรมกำสอนขององค์บวรสัมมาสัมพุทธเจ้า มาปิ๊นเก๊าปิ๊นโห ปกสร้างห้างแป๋ง วัดวาอาราม ขุดน้ำบ่อก่อศาลานี่ นำจิตนำใจ๋ศรัทธาเข้าวัดเข้าวา ปั๋นศีลปั๋นปอนเนาะ มาปิ๊นหน่อเน่อนาบุญเน่อ ป้อออกแม่ออก ป้อหลวงแม่หลวงก็ขอหื้อมีสุขภาพพลานามัยสมบูรณ์แข็งแรงเน่อ ปิ๊นร่มโพธิ์ร่มไทรของลูกของหลานกั๋นต่อไป ตุ๊ลุงก็ขอปิ๊นเก๊า ขอปิ๊นก๋ำลังอกก๋ำลังใจ๋ อี่ป้ออี่แม่ตี้เดินเหินไปไหนตางใดบ่ได้ ก็เอาวิทยุปิ๊นกู้ปิ๊นกิมไปเน่อ แล้วก็ป้อบ้านแม่บ้านก็ดี จะขับรถขับลาออกคุ้มออกโค้นะ มีสติก่อนสตาร์ทรถมันนักมันหลาย เดินทางแคล้วคลาดปลอดภัยทั้งขาไปทั้งขากลับเน่อ เอาละเนาะ ต๋อนนี้ไปตุ๊ลุงก็จะได้เอิ้นเอ่ยไปตางคลื่นบุญสถานีวิทยุ แต่ละคลื่นเนาะ ตี้เปิ้นฮับสัญญาณรายก๋านช่วงต๋อนเจ๊าตั้งแต่ตี 3 เถิง 5 โมงเน่อ ขอบคุณสถานีวิทยุคลื่นพระพุทธศาสนา การศึกษาและวัฒนธรรมของวัดฝายหินเน่อ ตำบลสุเตป อำเภอเมืองเจียงใหม่ FM 104.50 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมอาจ๋ารย์พระครูสมุห์วิสุวัฒน์ วรกิจโจ อันนี้นี่เปิ้นองค์ข้าหลวงในเมืองฟังครอบคลุมกั๋นหมดเน่อ ตั้งแต่ตุ๊ลุงทองมาละ ขอบคุณสถานีวิทยุคณะสงฆ์อำเภอฝางเน่อ ตั้งอยู่ตี้วัดพระพุทธบาทอุดม น้ำบ่อสาวา สำนักวิปัสสนาเน่อ FM 88.50 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมหลวงป้อต้านพระครูสุจิตานุรักษ์ เจ้าคณะอำเภอฝางเน่อ และขอบคุณตุ๊ปี้เลิน โตยโชติธัมโมเนาะ ขอบคุณสถานีวิทยุแดนดินถิ่นล้านนา ตั้งอยู่ตี้บ้านโฮงโง ตำบลน้ำบ่อหลวง อำเภอสันป่าตองเน่อ FM 103.50 เมกะเฮิรตซ์ โดยคุณรุจิสมบัติเงาคำ ขอบคุณสถานีวิทยุคลื่นธรรมะของชุมชนวัดห้วยตองสัก ตำบลโข่งเปา อำเภอจอมตองเน่อ FM 98.75 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรม อาจ๋ารย์พระครูวาปีวรมณิตเน่อ โซนใต้สายใต้ก็ฟังตั้งแต่เพลงเก่ามาละนะ ขอบคุณสถานีวิทยุมนต์เสียงธรรมจากอำเภอแม่แจ่ม วัดบุพาราม FM 106.25 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมหลวงป้อต้านพระครูมงคลวิสิทธิ์ หลวงป้อใหญ่เจ้าคณะอำเภอแม่แจ่มเน่อ ขอบคุณท่านปลัดอุทัย ตึงสองอุทัย โดยขอบคุณสถานีวิทยุเน็กนิวเรดิโอ FM 96.75 เมกะเฮิรตซ์ ตั้งอยู่ตี้บ้านโจ๋ง ตำบลทุ่งกว๋าว ห้างหุ้นส่วนจำกัดอนุสรณ์เรดิโอ อำเภอเมืองปาน จังหวัดลำปางเนาะ ขอบคุณสถานีวิทยุชุมชนคนเหนือเขื่อน ตั้งอยู่ตี้บ้านดุงดำ อำเภอฮอด จังหวัดเจียงใหม่ FM 90.75 เมกะเฮิรตซ์เน่อ ขอบคุณสถานีวิทยุวัดบรรพตสถิต จังหวัดลำปางเน่อ FM 106.50 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมอาจ๋ารย์ต้านพระมหานพดล สุวรรณเมธี อาจ๋ารย์เจ้าคณะอำเภอวังเหนือ จังหวัดลำปาง เจ้าอาวาสวัดบรรพตสถิตเน่อ แล้วขอบคุณในเมตตาธรรมอาจ๋ารย์ท่านพระมหาสมชาติ ชาตะปัญโญ ผู้ดำเนินการฮะ ตลอดเถิงคณะศรัทธาญาติโยม และตี้เปิ้นฟังตางอินเทอร์เน็ตทุกท่านนะ ทุกสถานีด้วยเนาะ อันนี้ก็เป๋นเจ้าของคลื่นเน่อ ศรัทธาญาติโยมตังหลาย คลื่นบุญแต่ละคลื่น แต่ละคลื่นตี้เปิ้นมีน้ำจิตน้ำใจ๋ ออนไลน์เสียงไปหื้อต้านผู้ฟังได้ฟังกั๋นเนาะ ศรัทธาญาติโยมตังหลาย เอา ตุ๊ลุงก็มานั่งรอเข้ารายก๋าน ก็เปิดเพลงบ่าเก่าแห่งความหลังไป นี่ สมัยอี่ป้ออี่แม่เขาเป๋นบ่าวเป๋นสาว อันนี้เป๋นเพลงลูกกรุงเนาะ มันเป๋นวันเสาร์ นี่เป๋นเพลงลูกกรุง แต่เมื่อสมัยคุณนักร้องผู้มีตำนาน สุเทพ วงศ์คำแหง ก้า ธานินทร์ อินทรเทพ ก้า เอี่ยเนาะ ชลิน นันทนคร แล้วโต้เพลงเปิ้นโม่น กุ้ง เกียรติคุณ เทียนสงฆ์ อันนี้นักร้องโหนดงามแห่งประเทศไทย นักร้องอย่างว่าหยาด นภาลัย ก้า อานัท พุทธมาศ ก้า เนี่ย โต้เป๋นเพลงนักร้องในตำนานนะ สุภาพบุรุษ สุภาพสตรีก็มีนักเน่อ อาจ๋ารย์คุณรุ่งฤดี แพ่งผ่องใส ดาวใจ ไพจิตร สวลี ผกาพันธ์ หมู่นี้นะ โต้นักร้องในตำนานเน่อ สารวณี โพธิเทศนะ พัชรา แวงวัน หมู่นี้ โต้ ตุ๊ลุงก็เอามาเปิดหื้อศรัทธาได้ฟังกั๋นเนี่ยนะ ก็เป๋นเพลงบ่าเก่า แต่ว่าเป๋นวันเสาร์ เฮาก็มาฟังเพลงลูกกรุงกั๋นนี่กั๋นเนาะศรัทธา เอาละเนาะ ศรัทธาญาติโยมตังหลาย มาปะกั๋นวันนี้ก็ตรงกับวันเสาร์เน่อ วันนี้วันเสาร์ตี้ 9 โอ้ ก้าวหน้าเน่อวันนี้นะ เป๋นวันศีลตวยนี่ ศรัทธาญาติโยม วันศีลเดือน 8 แฮม 8 ค่ำ แล้วมาโวยแต๊ เหมือนกับว่ามันซื่อนี่มันได้นะ แต่ 8 ปิ้งเนี่ยนะ งานตุ๊ลุงเขาแล้วไปละนะ ประเพณีตี้วัดพระธาตุดอยน้อย 8 ปิ้ง วัดพระธาตุหลวงเวียงละปูนตวยหลายตี้ ก็แล้วก๋านแล้วงานไป แล้ววันนี้ก็แถมหลายตี้นะ เป๋นวันสุดท้าย อย่างวัดพระพุทธบาทตากผ้านี่ก็สุดท้ายวันนี้คืนนี้เน่อ หลายๆ วัดก็เดี๋ยวก็ประกาศเนาะ วันนี้ต๋ามปกติแล้วเนาะ เป๋นวันเสาร์นี่เฮาก็จะมีกิจกรรมยกวัดมาบ้านเน่อลุงเน่อ เหมือนกับเฮาจ๋ำลองไปวัดนี่กั๋นเนาะ วันนี้ป้อหลวงแม่หลวงเขาตี้เดินเหินไปไก๋บ่ได้ก็เอาจู้เนี่ยเน่อ จู้เนี่ย จะมีก๋านไหว้พระฮับศีลโยงเข้าก้ำอย่างไก๋นะ เอาละเนาะ ปู่จ๋ารย์ ปู่จ๋ารย์ ว่าไปเลย มันหล้าแล้ว อ่ะ เฮาเอากิจกรรมก่อนเนาะ ก็เดี๋ยวก็มาอู้กั๋นเนาะ ศรัทธาเนาะ ปะพร้อมกั๋นไปเลย นะมามิ พุทธัง กุณะสาคะรันตัง นะมามิ ธัมมัง มุนิราจะเตสิตัง นะมามิ สังฆัง มุนิราจะสาวะกัง อัจจะโย โน ภันเต อัจฉกัมมา ยะถา พะเล ยะถา มูลาเห ยะถา อะกุสะเล เย มะยัง พุทธะ ธัมมะ สังฆะ สังฆะเต สุ ติรัตตะเนสุ อะตีเต วะ ปัจจุปันเน วะ อะวิวะ ยะติ วะ ระโห วะ กาเยนะ วะ วาจายะ วะ มะนะสะ วะ ปะมะตัง วะ อะกะระวัง วะ อะกาสิมหาติสวา ยะถา ธัมมัง ปะฏิกะโรมะ เตสัง โน ภันเต พุทธะติรัตตะนัตตะยัง อะนุกัมปัง อุปาทายะ อัจจะยัง อัจจะยะโต ปะระติกัณหาตุ ขะมันตุ สัพพัง โทสัง อะยะติง สังวะริสสะมานะ ปุเณวัง กะริสสะมะ สัญจิจะ โทสัง อะสัญจิจะ โทสัง สัพพัง โทสัง ขะมันตุ โน แล้วไปอย่างนึ่งแล้ว ลุงเอ้ย แล้วไปอย่างนึ่งแล้วนะ ต่อไปก็สูมาเข้าภิกขาหารเน่อ สูมาเข้าภิกขาหารเน่อลุงเน่อ นะมามิ ตุปะบุพพาราชาทาเน โอทานะภิกขาหาราทาเน สหปริวาราทาเน วรัตถขิณาเย กายะตวาเร วจีตวาเร มโนตวาเร สัญจิญจะปะมาเทนะวา อสัญจิญจะปะมาเทนะวา กายกัมเมนะวา วจีกัมเมนะวา มโนกัมเมนะวา อตีตะโตสัง ปัจจุปันนะโตสัง สัพพังโตสัง ขะมันตุโน ตุติยัมปิ ตติยัมปิ นะมามิ ตุปะบุพพาราชาทาเน โอทานะภิกขาหาราทาเน สหปริวาราทาเน วรัตถขิณาเย กายะตวาเร วจีตวาเร มโนตวาเร สัญจิญจะปะมาเทนะวา อสัญจิญจะปะมาเทนะวา กายกัมเมนะวา วจีกัมเมนะวา มโนกัมเมนะวา อตีตะโตสัง ปัจจุปันนะโตสัง สัพพังโตสัง ขะมันตุโน แล้วไปได้มันอย่างนั้นแล้วเอ้ย จ๋ำได้เออ จ๋ำได้ว่าโวยไปก้า ปู่จ๋าน่ะ ปู่จ๋าไปว่าโวยก้า ตวยมันแต๊น่ะ อ๋อ ปู่ลามเอิ้นนำกำเหรอ ต่อไปก็โยงเข้าพระเจ้าเน่อ อิมัง โอทานะปิณฑาทานัง ติระตานานัง สักกะจัง เตมะ ปูเจมะ ตุติยัมปิ อิมัง โอทานะปิณฑาทานัง ติระตานานัง สักกะจัง เตมะ ปูเจมะ ตติยัมปิ อิมัง โอทานะปิณฑาทานัง ติระตานานัง สักกะจัง เตมะ ปูเจมะ ติกาลตัง หิตายะ สุขายะ ยาวะ นิพพานายะ สังวัตตันตุโน จบไปแถมอย่างนึ่งแล้ว โลงเอ้ย ต่อไปก็เป๋นกำสุดท้ายเน่อ อันนี้นะ เดี๋ยวได้ใส่บาตรกั๋นละ ตักบาตร ต่อไปก็โยงเข้าบาตรเน่อ สาธุ โอกาสะ โอทานะปิณฑิปาตัง ทานัง นิพพานะปัจจโย โหนตุโน นิจจัง โอทานะปิณฑิปาตัง ทานัง นิพพานะปัจจโย โหนตุโน นิจจัง โอทานะปิณฑิปาตัง ทานัง นิพพานะปัจจโย โหนตุโน นิจจัง เอาแล้ว ศรัทธาญาติโยมตังหลาย ต่อไปเฮาก็จะได้ไปตั้งต้นขบวนแถวเน่อ จะใส่บาตรหยาดปกกั๋น ไปตั้งปู๊นตี้หน้าโฮงครูบาปู๊นเน่อ ป้อจายเตวบุตรอยู่แถวหน้า แม่ญิงสุภาพสตรีเตวดาอยู่แถวหลัง ตั้งอกตั้งใจ๋เน่อ เอา ขะโยม ขะโยม เกม เกม กะละมังถังเปนะ กะละมังถังเป ข้าวสอบก้ามอย่างนั้น สมุไรข้าวสาร อำแก้วอำคำ มา อำจูเข้าไปไหน เอา มา มา สูเข้าไปหนูอยู่ไหน ไปหนูงุ้มอยู่หั้นนะเบ้ย มันวานละอ่อนนะ คนเฒ่า แล้วก็เอาเสยไปนิมนต์ตุ๊ลุงทาเขาอยู่บุญโฮงปู๊นน่ะ ก่อนเปิ้นนิมนต์ก่อนลูก มันจะว่ามาดีๆ เลย มันจะนะ เปิ้นต้องไปนิมนต์ตุ๊เจ้า ตุ๊เจ้าเจ้าลุงโฮงเปิ้นไหว้พระเจ้าไว้ก่อน อะระหังสัมมา บุญโฮงก่อน แล้วก็เตียวลงมานี่ ลุงโฮงมา อ้าว ก่อนตี้จะใส่บาตรเน่อ โยงข้าวจ๊อใส่เกล้าใส่โหเกินเน่อ ข้าวของข้าพระเจ้า ขาวดังดอกบัว ยกขึ้นเหนือหัว ถวายแด่พระสงฆ์ จิตใจจำนง ตรงต่อพระนิพพาน ขอให้ถึงเมืองแก้ว ขอให้แคล้วบ่วงมาร ข ขอหื้อทันศาสนาของพระศรีอานในอนาคตกาลโน้นเทอญ เอาแล้ว ก็เยาะก็หย่องเน่อลงเน่อ ไปเสมือไปเหรียญถูกบาทเน่อ แล้วก็ถอดแคป แล้วก็อันถอดหมวกเฮนะ เปื้อความเป๋นเคารพของครูบาอาจ๋ารย์ เดินโดยเท้าเปล่านะ ศรัทธาเน่อ จะไปอู้กั๋นดัง เอาตั้งใจ๋เน่อ สุโขโหมะไปใจ๋ๆ เน่อ สุโขโหมะไปใจ๋ๆ โอ้ย เข้ารุ่นบาท แก้ว แก้ว ค่ำก็ไปไหนอ่ะ ตาเวทตี้ตุ๊ลุงทาเปียะ มาเถิงโกลาหลก็บอกเนี่ย เปียะ ตังหน้าเปียะเนี่ย ไปสองสามบาทก็ติ๋ม สองสามบาทก็ติ๋มบาท เอ้ย คุณก็มานักแต๊นักว่า ตุ๊เจ้ามีสองสามก้อ แล้วมันนั้น มันบ่สมดุลกั๋น บ้านเฮามีศรัทธาเต้าใดเนี่ย 300 ป๋ายอะ แล้วตุ๊เจ้ามีกี่ตุ๊น ก็มีตุ๊ลุงทากับเณรสามป๋อม มันบ่สมดุลกั๋นนะได้ เออ มันไปกิ๋นเสี้ยง มันก็บ่ตกกระเบือใส่นะ มันบุญเนานะ กิ๋นไปกึ่งปี๋มันก็บ่เสี้ยงเน่อ ตี้เปิ้นมาตานนะ โอ้ ของกิ๋นของตานหลวงเอ้ย เปิ้นตั้งใจ๋ทำปาณิตบรรจงขนาดนะ ปุตโต ของดีล้ำของงาม เปิ้นตึงมาตานเนาะ เปิ้นตานข้าวบาตร เวลาตานข้าวใหม่นึ่งก่อน แล้วไปเฝ้ากิ๋นเต๊อะ เอาไปตานไว้ก่อนเนี่ย ตานหื้ออี่ป้ออี่แม่เขาก่อน เปิ้นแป๋งไฮ่แป๋งนาหื้อเฮาเนี่ยเนาะ โอ้ ได้เห็ดนะ ได้เห็ดถอบมา ปุตโต ลิตรนึ่ง 300 กั๋นเนาะตุ๊ลุงเนี่ย ลิตร 300 กั๋นนะ เอามาตานหื้อก่อน เอามาตานหื้อก่อน อี่แม่เขา อี่ป้อเขาเนี่ย เปิ้นมักเนี่ย ตุ๊ลุงทาก็อย่าปันป้อนเนี่ย ไปเถิงเมือเจ้าขอหื้อเป๋นข้าวงาย ไปฮอดเมือควายขอหื้อเป๋นแผ่นเสื้อแผ่นผ้า เดี๋ยวได้ไห้แล้ว เออ ก็แต๊ดูเนาะ เปิ้นตึงมาตานก่อนเนาะ โอ้ ว่านั้นเน็ตกาไอ้จันน่ะเนาะ คุ้มหลิ้วอะ อ้าว ต่อไปยื้อแหมตุ๊ โอ้ เปิ้นก็เข้ามาเถิงในศาลงศาลาแล้ว พระสงฆ์องค์เณรนั่งอยู่แตนอาสน์สงฆ์ปู้นแล้ว ศรัทธาก็เข้ามาเน่อ เข้ามาในศาลาเน่อ นั่งระยะห่างหื้อหน่อย ไปหัวจู่กั๋นนะฮ้ายเน่อ ไปลืมแมสนะ คุณหลวงคุณหลาย ไปลืมแมส ปุตโต พันธุ์ใหม่มันมา มันพัฒนานะ ฉะนั้นเฮาก็อยู่ระยะห่างนะ เอาผ้าปิดจมูกปิดหูดังเอเนาะ เมื่อมาเถิงแล้ว วันนี้ปี้หลายน้องนักเหมือนกั๋นเน่อ ศรัทธา วันนี้จะได้เจริญปอน จะได้เจิญป้อหลวงบ้านเฮาเนาะ ว่าผู้นำหมู่บ้านนี่กำนึ่ง เปิ้นก็มาทำบุญ ก็จะได้เจิญเปิ้นจิธูปจิเตนเน่อเนาะ เอา ป้อลาม ป้อลาม ตั้งจุดเตนชนวนตั้งมั่นไว้ก่อนเน่อ แล้วจะได้เจิญป้อหลวงจิเตน เอาละ เจิญป้อหลวงเลยนะ ขณะนี้ก็ศรัทธาญาติโยมตังหลาย นั่งโดยอาก๋านอันสงบระงับฮับปากเน่อ จะไปอู้ก๋านเริ่มแล้วเน่อ ขณะนี้ป้อหลวงบ้านเฮาก่ำลังจิธูปเตนปู๋จาพระรัตนตรัยนะ เรียบร้อยแล้ว ยอมือยกมือไหว้เน่อ น้อมจิตน้อมใจ๋เบนหน้ามาตางพระเจ้าไปเน่อ อ้าว ผู้จ้วย ผู้จ้วย เกณฑ์ขันศีลหื้อป้อลาม เออ ป้อสุมาเน่อ ผู้จ้วย เกณฑ์ขันศีลหื้อตุ๊ลุงทากำนะ เมื่อว่าเกณฑ์กั๋นแล้วเนาะ ต่อไปก็จะได้ฮับศีลเน่อ เอา ปู่จ๋ารย์ ว่าไปเลย มันหล้าแล้ว ต้องแตนเหมือนขา เดี๋ยวเปิ้นจะไปมัดหอมกั๋นอยู่ แม่เพ็ญเขา จะไปใส่ลำไยก็อยู่ เอาเลย ต่อไปเฮาจะได้เอาศีลเน่อ ว่าพร้อมกั๋นไปเลยนะหลวงเน่อ มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะ สีลานิ ยาจามะ ทุติยัมปิ มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะ สีลานิ ยาจามะ ตติยัมปิ มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะ สีลานิ ยาจามะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ ติสะระณะคะมะนัง นิฏฐิตัง ปาณาติปาตา เวระมะณี สิกขาปะทัง สะมาทิยามิ อะทินนาทานา เวระมะณี สิกขาปะทัง สะมาทิยามิ กาเมสุมิจฉาจารา เวระมะณี สิกขาปะทัง สะมาทิยามิ มุสาวาทา เวระมะณี สิกขาปะทัง สะมาทิยามิ สุราเมรยะมัชฌะปะมาทัฏฐานา เวระมะณี สิกขาปะทัง สะมาทิยามิ อิมานิ ปัญจะ สิกขาปะทานิ สีเลนะ สุคะติง ยันติ สีเลนะ โภคะสัมปะทา สีเลนะ นิพพุติง ยันติ ตัสมา สีลัง วิโสทะเย สาธุ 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 เอาแล้ว ศรัทธาเหย ตุ๊ลุงทาก็ได้ปั๋นศีลไปเป๋นตี้เรียบร้อยเนาะ ขอศรัทธาญาติโยมกำไว้ เก็บไว้หื้อหมั่นเน่อ ไปเสียมันหาย กันหายมาข้อสองข้อก็บ่เป๋นหยัง ศีลหน้าตุ๊ลุงก็มาปั๋นแถมเน่อ นะ ก็ 3 วัน 7 วันนี่เฮาก็มาฮับศีลได้เตื้อนึ่ง อี่ป้ออี่แม่เขาไปวัดไปวาบ่ได้นะ เฮาก็เอาเนี่ยนะ ตึงมีวันนึ่ง จะ 7 วัน วันเสาร์เฮาก็มาปะกั๋นแถมกำนึ่งนะ อันนี้สมมุติเฮาไปวัดดูเนาะ ลุงเนาะ สมมุติเฮาไปวัดนะ อ้าว ก่อนอื่นนั้นก็ตุ๊ลุงก็จะสวดนะ พญานกยูงทองไว้ก่อนเน่อ แคล้วคลาดปลอดภัย ไปเหนือไปใต้ ไปใก้ไปไก๋ ไปตางน้ำตางเฮือ ไปตางบกตางอากาศ ขอเดินทางแคล้วคลาดปลอดภัยทุกตารางกิโลเมตรของก๋านเดินทางเน่อ ลูกหลานเน่อ เพราะว่าพญานกยูงทองเนี่ย เปิ้นจะไปออกล่าหาเหยื่อในเถื่อนในป่านี่ เปิ้นจะต้องบทสวดบทนี้เน่อ อุเตอะเปนี่นะ ปู้ต๋นนายพรานตกบ่วงเนี่ย ใส่แฮ้วก็ต๋าม ใส่คุบก็ต๋ามนะ ใส่เกิ้งก็ต๋าม มันตึงบ่ติดสักเตื้อ เพราะว่าเปิ้นสวดบทนี้นะลุงเน่อ อุเตตะยัญจะ ขุมา เอกราชา หะริสะวัณโณ ปะทะวิปะภาโส ตัง ตัง นะมัสสามิ หะริสะวัณณัง ปะทะวิปะภาสัง ตะยะสะกุตตา วิหะเรมุ ทิวะสัง เย พรหมานะเวทะกุสัพพะธัมเม เตเม นะโม เตจะมัง ปะละยันตุ นะมะตุ พุทธานัง นะมะตุ โพธิยา นะโม วิมุตตานัง นะโม วิมุตติยา อิมัง โส ปะริตตัง กัตวา โมโร จะระติ เอสะนา Apetayañcakkhumā ekarājā harissavaṇṇo paṭhavippabhāso taṃ taṃ namassāmi harissavaṇṇaṃ paṭhavippabhāsaṃ tayajja guttā viharemu rattiṃ ye brāhmaṇavedagu sabbadhamme te me namo te ca maṃ pālayantu. Namatthu buddhānaṃ namatthu bodhiyā namo vimuttānaṃ namo vimuttiyā. Imaṃ so parittaṃ katvā moro vāsamakappayīti moraparittaṃ. เอาแล้ว สวดพญานกยูงทองแคล้วคลาดปลอดภัยเน่อ ศรัทธาเน่อ ภัยจากราชภัย โจรภัย มนุสภัย โควิดภัย ใจ้บาลีก็โควิดภัยเนี่ยเนาะ ก็ขอมันแคล้วคลาดห่างไกลจากโควิดต่างๆ เนาะ ภัยตังหลายเนี่ยก็อันตรธานหายไป แต่ว่าจะไปประมาท กาดจะไปตกนะเนาะ ต่อไปหยังแหมตุ๊ โอ้ ก็อันนี้ก็เฮาก็จะไหว้กุณโลมอันนี้นะ แล้วก็จะมาอีตังวันตากั๋นเป๋นลำดับต่อไป อ้าว ตุ๊ลุงจะว่ากั๋นเน่อ ไหว้กุณโลมนะ สาธุ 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 ข้าขอยกมือ 10 นิ้วขึ้นตั้งวางคิ้วไก่เก๊าเกศา ข้าขอนมัสการไหว้คุณพระปิตา 21 คุณพระมารดา 12 คุณพระแม่โพสพ 39 คุณพระพุทธเจ้า 56 คุณพระธรรม 38 คุณพระสังฆเจ้า 14 คุณอาจ๋ารย์ 10 คุณกรรมฐาน 8 คุณไฟ 6 คุณลม 7 คุณพระแม่ธรณี 21 คุณแม่น้ำคงคา 12 คุณอักขระ 33 คุณศีลห้ามี 11 คุณศีลแปดมี 12 คุณศีล 10 มี 21 คุณจตุปริสุทธศีลมี 27 คุณอรหันตา คือมรรคสี่ผลสี่นิพพานนึ่ง รวมเป๋นเก้า คุณอาสาสะปัสสาสะนิสาวาอาสะ คุณพระวิหาร 84,000 หลัง คุณพระมหาเจติยาเจ้า 84,000 ดวง ผู้ข้าตังหลายขออาราธนาคุณพระเจ้าตังหลายเหล่านี้จุ่งได้มาเป๋นสร้อยประดับสำหรับก๋ายอันประเสริฐ เมื่อผู้ข้าตังหลายได้ดับจิตเสี้ยงจีวิตในสังขาร ปี๋ใดเดือนใดวันใดยามใดคืนใดดังอั้นก็ดี ผู้ข้าขออาราธนายังพระคุณเจ้าตังหลายจุ่งมาเปิดประตู๋พระนิพพานคือเวียงแก้วแก่ผู้ข้าตังหลายแด่เต๊อะ นิพพานะปัจจโย โหนตุ โน นิจจัง นิพพานัง ปะระมัง สุขัง เอาแล้ว ศรัทธาญาติโยมตังหลาย ไหว้กุณโลมแบบย่อเนาะ ก็จบลงไป ต่อไปหยังแหมตุ๊ ปู่จ๋ารย์ ก็จะแผ่เมตต๋า อันนี้ก่อนจะแผ่เมตต๋าหื้อสัมภาสัตว์ตังหลาย แผ่หื้อตั๋วเก่าไว้ก่อนเน่อ เอาว่าพร้อมกั๋นไปเลย อะหัง สุขิโต โหมิ ขอให้ข้าพเจ้ามีความสุข นิทุกโข โหมิ ปราศจากความทุกข์ อเวโร โหมิ ปราศจากเวร อัพยาปัชโฌ โหมิ ปราศจากอุปสรรคอันตรายทั้งปวง อนีโฆ โหมิ ปราศจากความทุกข์กายทุกข์ใจ สุขีอัตตานัง ปริหารามิ มีความสุขกายสุขใจ รักษาตนให้พ้นจากทุกข์ภัยทั้งสิ้นเถิด อันนี้เป๋นกำแผ่เมตต๋าหื้อกับตั๋วเก่าเฮานะลุงเน่อ นะ ต่อไปแผ่สัมภาสัตว์ตังหลายเนาะ เจ้ากรรมนายเวรหยังสัพเพสัตตาหมดอะนะ สัพเพสัตตา สัตว์ทั้งหลายที่เป็นเพื่อนทุกข์ เกิดแก่เจ็บตายด้วยกันทั้งหมดทั้งสิ้น อเวรา โหนตุ จงเป็นสุขเป็นสุขเถิด อย่าได้มีเวรแก่กันและกันเลย อัพยาปัชฌา โหนตุ จงเป๋นสุขเป๋นสุขเถิด อย่าได้เบียดเบียนซึ่งกั๋นและกั๋นเลย อนีฆา โหนตุ จงเป๋นสุขเป๋นสุขเถิด อย่าได้มีความทุกข์กายทุกข์ใจ๋เลย สุขีอัตตานัง ปริหารันตุ จงมีความสุขกายสุขใจ๋ รักษาตนให้พ้นจากทุกข์ภัยทั้งสิ้นเถิด สาธุ อันนี้เป๋นก๋านอันแผ่เมตตานะโยมเน่อ เอาเป๋นไทยแหมกำลอปู่จ๋ารย์ เอาปู่จ๋ารย์ เอาเป๋นไทยกำลอ แหม ปู่จ๋ารย์เอาละ ข้าพเจ้าขออุทิศผลบุญกุศลนี้ แผ่ไปให้ไพศาลถึงบิดามารดา ครูอาจารย์ ทั้งลูกหลานญาติมิตรสนิทกัน คนเคยรักเคยชังแต่ครั้งไหน ขอให้ได้ในกุศลผลของฉัน ทั้งเจ้ากรรมและนายเวรเทพเทวัน ขอให้ท่านได้กุศลผลนี้เทอญ สรรพสัตว์ทุกถ้วนหน้า เทพารักษ์จงประจักษ์ในกุศลผลนี้หนา ขอให้ท่านประสบสุขทุกเวลา สมดังข้าอุทิศให้ด้วยใจเทอญ นี่ อันนี้แบบไทยโยมเน่อ แบบไทย หยังแหมตุ๊ หยังแหมปู่จ๋ารย์ โอ้ ก็เอาไอ้หยาดน้ำมานี่ไหน เนี่ย จะหยาดน้ำนะโยมนะ เอาหยาดน้ำ อิตัง ยังกิญจินะโยมเน่อ เพราะว่าเฮาจะได้แผ่บุญหื้อหมดอะนะ แผ่ไปหาหมดอะ แล้วก็เฮาก็จะมีวันตาเนาะ วันตาน้อย วันตาหลวง สุมาคารวะครูบาอาจ๋ารย์ เอาว่าพร้อมกั๋นไปเลยนะ อิตัง ทานะกัมมัง นิพพานะปัจจโย โหตุ โน นิจจัง อิตัง สีลกัมมัง นิพพานะปัจจโย โหตุ โน นิจจัง อิตัง ภาวนากัมมัง นิพพานะปัจจโย โหตุ โน นิจจัง ยังกิญจิ กุสลัง กัตตะปัง กัมมัง สัพเพหิ กะเตหิ กะตัง ปุญญัง โน อนุโมทันตุ สุนันตุ โภนโต เย เตวา อัสมิง ฐาเน อธิกตา ทีฆายุกา สัตตา โหนตุ สัพพะสัตตา สุขี อัตตานัง ปะริหารันตุ มาตาปิตา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ ญาติกา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ อัญญาติกา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ ปิสา สัพเพ ยักขา สัพเพ เปตา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ นักขัตตา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ เตวา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ อาจาริยุปัชฌายา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพพะสัมปะติโย สะมิชฌันตุ โว เอาละ หยาดน้ำไปเรียบร้อย ศรัทธา สุดท้าย วันตาพระเจ้าเน่อ วันตาหลวง วันตาเม พุทธัง สัพพัง เม โตสัง ขะมะทะเม ภันเต วันตามิ ธัมมัง สัพพัง เม โตสัง ขะมะทะเม ภันเต วันตามิ สังฆัง สัพพัง เม โตสัง ขะมะทะเม ภันเต วันตามิ คารุอุปัชฌาจาริเย สัพพัง เม โตสัง ขะมะทะเม ภันเต วันตามิ กัมมะฐานัง สัพพัง เม โตสัง ขะมะทะเม ภันเต วันตามิ อะระเม ภัททะสีมายัง สัพพัง เม โตสัง ขะมะทะเม ภันเต วันตามิ เจติยัง สัพพัง สัพพะฐาเนสุ ปะรันติ ติตา สะรีระธาตุ มหาโพธิง พุทธรูปัง สักการัง สัตตานาคโลเก เทวโลเก พรหมโลเก จัมปูทิเป ลังกาทิเป สรีระธาตุโย เกสาธาตุโย อรหันตาธาตุโย เจติยัง คันธกุฏิง จตุราสีติสหัสเส ธัมมขันเธ สัพเพสังปาทา เจติยัง อหัง วันทามิ สัพพะโส ผิดไปพ่องกำหมู่นี้ ผสมผสานกั๋นได้ ตึงเจียงใหม่ละปูนเนาะ ต่อไปก็วันตาตุ๊ลุงทาเนาะ วันตาครูบาอาจ๋ารย์พร้อมตึงสามเณร ว่าพร้อมกั๋นไปเลย วันทามิ ภันเต สัพพัง อะปะราธัง ขะมะถะ เม ภันเต มะยะ กะตัง ปุญญัง สามินา กะตัง ปุญญัง โอ้ ผิด เดี๋ยวก่อนเน่อ หลวงเน่อ เดี๋ยวก่อนเน่อ หือ อี้ก็มีหอ โอ้ ปลาหลวงต๋ายน้ำตื้น พระเอกต๋ายต๋อนจบแต่ ก้อยก้อม ตึงนี้ยังผิดอยู่อ่ะ ปู่จ๋ารย์ เอ๊ะ ปลดต๋ำแหน่งเนี่ยก้า ไม่ตั้งใจ๋ก้า วันทามิ ภันเต สัพพัง อะปะราธัง ขะมะถะ เม ภันเต มะยะ กะตัง ปุญญัง สามินา อนุโมทิตาปัง สามินา กะตัง ปุญญัง ไมหัง ทาตะปัง สาธุ สาธุ อนุโมทามิ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง สาธุ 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 โอ้ ตุ๊ลุงทานี่เฒ่านักแกเด้ ปากก็บินกำเนี่ย ตุ๊ลุงทา ตะเฮือมเดี๋ยวเนี่ย 95 แล้ว ปุดดู เอาแล้ว ศรัทธาสาธุชนญาติโยมตังหลายเนาะ ตุ๊ลุงก็พักเบรกพักครึ่ง นั่งมึนล้ำไปก็เจ็บหลังเจ็บแอว นี่ โยกย้ายค่ายตี้ เตียวไปเตียวมาเนาะ เป๋นก๋านยืดเส้นยืดสาย แล้วก็มานั่งจิบน้ำลงคออู้กั๋นต่อในชั่วโมงตี้สองเนาะ ขณะนี้ต้านตังหลายก็ก่ำลังฟังรายก๋านสัพเพเหระปกิณกะ ค่อนลุงไก่แจ้ง รายก๋านเสียงธรรมแสงทอง ดำเนินรายก๋านโดยตุ๊ลุงยองนะ ก็มานั่งอู้นั่งจ๋ากับป้อออกศรัทธา ตี้อยู่ตังบ้านตังจองตังหอตังเฮือนเนาะ ตื่นกั๋นมาพ่องแล้วก้า บ่าเดี่ยวนี้ เวลาขณะนี้ก็ตี 4 กับ 5 นาที 4 โมงกับ 5 นาทีแล้วศรัทธา พ่องก็ลุกมาแล้ว วันนี้เป๋นวันเสาร์วันศีลตวย จะลุกมานึ่งข้าวเป่าไฟ ทำสำรับกับข้าวหุงอาหาร หุงหาอาหารไปวัดไปวาเนาะ ศรัทธาญาติโยม วันนี้ก็เดือน 8 แฮม 8 ค่ำแล้วนี้ จะไปวัดไปวา พ่องก็บ่ได้ไปตวยนะ ก็บ่เป๋นหยัง เอาศีลเอาปอนเจ้าละดู เอาศีลเอาปอนจำลองละเนาะ จำลองเป๋นวันศีล แล้วก็บ่ได้ไป เหมือนกับเฮาไปวัดไปวา ศรัทธาญาติโยมเนาะ วันนี้ก็เป๋นวันเสาร์ เมื่อแลงเบิดนี้บ่ได้ออกรายก๋านเนาะ 18 นาฬิกาเถิง 2 ทุ่ม จะได้คืนเวลาติดศาสนกิจเนาะวันนี้ ไปนอนต่างตำบล บ่ใจ้ต่างจังหวัดนะ เออ วันนี้ติดศาสนกิจ แอมแลงค่ำเบิดบ่ได้ออกรายก๋าน คืนเวลาหื้ออาจ๋ารย์พระครูอภิวัฒนวิกรม วันนี้ซึ่งก็ศรัทธาญาติโยม แต่เจ๊าตุ๊ลุงก็เปิดเพลง เปิดเพลงลูก เปิดเพลงเปิ้นเรียกว่าซอเนาะ ซอสตริงกั๋นน่ะเนาะ ไอ้สิงห์คำเมืองปาน เออ วังปานน่ะเนาะ สิงห์คำวังปานเปิ้นซอ พาไปแอ่วหมู่บ้าน แต่ละหมู่บ้านในจังหวัดละปูนนี่นะ บ้านใผตี้มีออกในเพลงนี่ก็วันหน้าวันต๋ากั๋นเนาะ ไอ้โดยไอ้เมืองไอ้สิงห์คำว่านะ ต๋ามตี้เป๋นนั้น จากบ้านสันตึงจอมตองขอมานี่ ให้ฟังเพลงบ่าเก่าเนาะ ก็จัดหื้อไป เออ วันนี้ศรัทธาญาติโยมตังหลาย เป๋นวันศีลนี่ ตุ๊ลุงก็กำเอาธรรมนะ ธรรมเมือง มรดกธรรม สาธโว มาเตสน์เนาะ ศรัทธา จะว่าธรรมหื้อป้อหลวงแม่หลวงฟังเนาะ จะว่าธรรมหื้อป้อหลวงแม่หลวงฟังกำก่อน หื้อมันปึงกับวันศีลตวยเนาะ เป๋นธรรมนี่เตสน์ได้โทรไป ได้ฮับความอนุเคราะห์จากตุ๊อุ้ยเนาะ หลวงพ่อบุญปั๋น ปุญญธัมโม ดอยสะเก็ดปู้นนะ แม่โป่งปู้นนะ เปิ้นมอบหมายถวายมาเนาะ ก็ขออนุโมทนากราบไหว้สาในเมตตาธรรมตุ๊อุ้ยเนาะ 90 ปลายแล้วเนาะตุ๊อุ้ยเนาะ เอาละเนาะ ป้อจ๋ารย์ ป้อหนานอ้าย แพะโป่ง แม่นไหน มาอาราธนาธรรมกำเนาะ นิพพานัง เยนะกาลัง ลัมมัง เยนะกาสายัง ปัณฑิโต ตัง โน มะกัง อุตติสสิตุง ธัมมามุตตะมัง ปัจจัง อาราธนัง กะโรมะ ฟังธรรมไปเน่อลูกเน่อ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ กัมมุนาวัตตะติโลโกติสาทะโว ดูราสัปปุริสะตังหลาย ตังหญิงจายน้อยใหญ่ ผู้มักใฝ่เจยบาน จึงหื้อตานบ่ขาด มีศีลสะอาดรักษา ประก๋านมามวลหมู่พร้อมนะ อยู่ฟังธรรม อย่าจากกำใหญ่น้อย กำมาเป๋นกำถ้อยสาธารณะ จักเสียก๋านปางเป่าเต้ามาเฝ้าตุ้ม ได้คนญิงจายอยู่ไก๋ จักเดือดไหม้แค้นใจ๋ เฮาจักไขบอกกล่าวหื้อฮู้ข่าวกิริยาเถิงก๋านนานาในโลก ว่ามีสุขตุ๊กข์โศกสูญกั๋น พ่องก็มาสุขอานันต์นาค่ำเจ้า พ่องก็มาสุข พ่องก็มาตุ๊กข์โศกเศร้าเคืองขี ร้ายและดีนิสัยอยู่กับโลกไตนานมา คนมีภัยอย่าจบจอด ตุ๊กข์ก็บ่ตอดมาปาน ได้เจยบานจื้นจ้อยหากั๋นว่าคนพยาด้อยปึกตัน ตุ๊กข์ปาหวันบ่ขาด ได้ไหม้หมาดเคืองขี กั๋นว่าหื้อหนีป๊นจากตางตุ๊กข์ยากสงสาร หื้อได้เจยบานนั้นใส่ จักได้ไปป๊นได้สันใด เฮาขอไขกล่าวแก่หื้อฮู้แก่กิริยาบัดนี้แลนา ศรัทธา อันว่าสัพพัญญูพระพุทธเจ้า ได้เตสนาแล้วเป๋นคาถาว่า กัมมุนาวัตตติโลโก ดังนี้ ไขกล่าวจี้เป๋นหมาย ว่าสัตว์โลกตังหลายมวลหมู่ย่อมเป๋นไปต๋ามกรรมอยู่ใผมัน พ่องก็สุขคืนวันค่ำเจ๊า บ่โศกเศร้าเคืองกา ผาถนามักใฝ่หรือใค่ได้อันใดก็สมใจ๋กู้เจื้อ ดังใฝ่เอื้อใจ๋หมาย โรคาหลายพยาธิก็บ่มาปาดอินทรีย์ ลูกหลานมีใหญ่น้อยสอนก็อยู่ถ้อยฟังกำ บ่มัวดำงากาหยาบมา บ่กระตำบาปกับต๋น จุมหลังคนนั้นใส่สร้างกรรมไว้หลายลำ กรรมสนองต๋ามตอบใส่ก็ได้ตกไร้เคืองกา อนาถายากไร้หาเสียหาเลี้ยงใส่ต๋ามพาน แอ่วขอตานเลี้ยงตอง ตุ๊กข์โศกต้องเคืองขี เปียตี้มีบ่ขาดยาก็บ่อาจจักหาย พ่องก็มาต๋ายแต่น้อย พ่องก็กาคาดก้อย ยามเมื่อจะลาต๋ามกรรมปามาตอบใส่ หื้อได้ร้ายและดี สัตว์โลกีใหญ่น้อยใหญ่บ่เว้นไว้ตางต๋าย ย่อมจักวำวายมวยม้าง บ่หล่อค้างคนใด จักต๋ายเร็วไวหรือจ๊า ต๋ามกรรมตอบตาตวยปาน ต๋ามกรรมกาตวยตันนะ กรรมตั๋วกรรมเป๋นพันเผ่า เจื้อได้ใฝ่เอื้อนำมา กรรมนานานั้นใจ๋จักเกิดขึ้นได้มาเอา คือว่ากายของคนเฮาเป๋นเก๊า วาจ๋าเล่าเป๋นสอง จิตใจ๋ป๋องกล่าวจี้ สามประก๋านนี้เป๋นหมายกรรมตังหลายน้อยมาก ย่อมมาจากเจตนา ดังพระพุทธาตี้ไว้ เตสนาไว้โอวาทว่าเป๋นบทบาทคาถาว่า เจตนาหัง ภิกขเว กัมมัง วัตตามิ ดังนี้ ภิกขเว ดูราภิกขุตังหลาย อันว่ากรรมตังหลายมานั้นนา อันว่ากำนั้นหมายกล่าวแก้เกื้อ หากมาได้แก่ก๋านกระตำบาปและบุญ กำนั้นใส่จักสำเร็จได้ด้วยใจ๋ กำจักนำไปเป๋นเหตุหื้อเข้าสู่เขตสถานนั้นแลนา ดังคนนานาหนุ่มเฒ่า มีใจ๋บ่เศร้าเจยบาน ได้หื้อตานบ่ขาด มีศีลสะอาดรักษา ภาวนาค่ำเจ๊า บ่บาปเศร้าเมาวนยาม เมื่อเป๋นคนก้อยก้า จีวิตจักขาดใจ๋ต๋าย บุญตังหลายสร้างไว้จักปรากฏ ได้เล็งหันหื้อจิตผายผันไปสู่ยังตี้อยู่เกษมศรี ได้สวัสดีจื้นจอยในปราสาทซอยเมืองสวรรค์นั้นแลนา อันว่าบุญบาปกรรมนั้นไส้ ใผสร้างไว้หลายลำ ย่อมมาต๋ามคืนครอบสยองตอบตวยไป บ่เร็วก็ว่า บ่เร็วไวก็จะต๋ามกรรมกา ต๋ามกาละกว่าใผมัน จักตวยตันตอบใส่หื้อได้หลายและดี กั๋นว่าคนมี คนบุญมีนั้นเล่า ตุ๊กค่ำเจ๊าเจยบานนะ กั๋นว่าสร้างกรรมมหานานั้นโสด ย่อมมีโต้ษแต๊ เครื่องกาจุมศรัทธามวลหมู่ อันนั่งอยู่ฟังธรรม อย่ากระตำกรรมตังบาป จุ่งหมั่นหาบตางดี ศีลธรรมมีบ่ขาด อย่าได้ประมาทละสา กั๋นว่ามรณาม้วยม้างจากโลกกว้างเมืองคนนะ ย่อมเอาต๋นไปเกิดตี้ประเสริฐเกษมใจ๋ ดังผาถนาในคือถอย บอกกากาดก้อยไกลกล้า ขอศรัทธามวลหมู่จุ่งได้อยู่เจยบาน โรคาหารพยาธิอย่าได้มาปาดอินทรีย์ อายุมีเตี้ยงเต๊าวันนาเล่าโสภา อย่าได้ไกลกากากาดก้อย อย่าจุใหญ่น้อยยิ่งจายแด่เต๊อะ นิทธิตังกิยาสังวรรณนาวิเศษจา ห้องเหตุธรรมกรรมสะต๋ามสนองก็บังคม สมเร็จเสด็จแล้วเต้านี้ก่อนแล สาธุ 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 โอ้ เตสน์ไป เตสน์ไป เสียงแหบเต๊อะตี้เฮ้ยเว้ย เอ๊ะ วันนี้เสียงบ่ค่อยดีแต๊มากะ เตสน์เป๋นบางส่วนบ่ได้เนาะ ศรัทธา เอาอานิสงส์เนาะ หื้อมันเปิงเพาะกับวันศีล ก็จบลงไป เอาปอนธรรมไว้ก่อนเนาะ ลงเนาะ เอาปอนธรรมไว้ก่อน สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสะตุ มาเต ภวัตวันตะราโย สุขีทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาละ โธ่ เสียงมันใค่หายไปหน่อย ก็บ่เป๋นสังอะนะ ก็เดี๋ยวตุ๊ลุงจะเอาตั๋วจ้วยเข้าใส่กั๋นเนาะ วันนั้นไปปะใผเนี่ย ลุงหนานน่ะ ลุงยา โอ้ ตุ๊ลุงเอานั้นมาเปิดเข้าท่าเนาะ เอาหยังเปิดลุงหนาน ก็เอาตุ๊ลุงหนองนั่นน่ะนะ ตุ๊ลุงหนองนี่เปิ้นอยู่วัดฝั่งหมิ่น บนเนินตำบล แล้วก็แม่ก้อนเนี่ยเนาะ เวง ปวดเจียงฮายปู้นน่ะ เปิ้นมาอู้เถิงเป๋นเกี่ยวกับหัวอกตุ๊เจ้านะ ใผมีหน้าตี้อย่างใดอย่างใดนะ ศรัทธาญาติโยม ลองฟังตุ๊ลุงหนองเนาะ เปิ้นจะเล่าหื้อฟัง ใผมีหน้าตี้ ตุ๊เจ้ามีหน้าตี้อย่างใด ป้อหลวงมีหน้าตี้อย่างใดนะ ก็ลองฟังตุ๊ลุงหนองเนาะ ตุ๊ลุงหนองจากวัดฝางหมิ่นปู๊นนะ ขอถวายความเคารพครูบาอาจ๋ารย์ พระสังฆเถระเจ้าตังหลาย ตลอดเถิงเปื้อนสหพรหมจารีทุกรูปทุกองค์ ตี้ติดต๋ามมาผ่อเพจของผม ตลอดเถิงคณะศรัทธานาบุญทุกผู้ทุกต้าน อนุโมทนาเนาะตี้เข้ามาติดต๋ามกั๋นนะ มาผ่อเพจด้วยความสนอกสนใจ๋ ก็เอาเรื่องแต๊พ่อง เรื่องเล่นพ่อง มีสาระพ่อง บ่มีสาระพ่อง มาอู้มาจ๋าสู่จู๋กั๋นฟังเนาะ ก็สำหรับเมื่อเจ๊านี่นะ มีโยมโทรมาหา ปรึกษาหารือว่า ตุ๊ วัดของข้าเจ้าเขาเนี่ย มันเป๋นจาใดหา ตุ๊เจ้าต๋นใดมาอยู่ก็บ่อด บ่เมินนะ บางต๋นก็มาอยู่เหียเดือนสองเดือน ก็ย้ายไปเหีย ปี๋เสี้ยงตุ๊เจ้าเป๋นห้าหกต๋น แต่วัดใก้วัดฮิม ตุ๊เจ้าอาวาสเปิ้นอยู่เป๋น 9 ปี๋ 10 ปี๋ เปิ้นก็ยังบ่ย้ายบ่ไปไหน เปิ้นยังบ่ย้ายบ่ไปไหน มันจะเป๋นเพราะอะหยัง ก็เลยอู้หื้อเปิ้นฟังว่ามันก็จะมีหลายเหตุหลายปัจจัยนะ ส่วนหลักๆ ปัจจัยใหญ่ๆ ก็คือศรัทธาจาวบ้านกับตั๋วตุ๊เจ้าเองนะ วัดตี้เปืองตุ๊เจ้าเนี่ย ส่วนมากเกิดจากศรัทธาจาวบ้าน เกิดจากศรัทธาจาวบ้าน เพราะในหมู่บ้านนั่นน่ะ มีความเข้าใจ๋ผิดว่าแก่วัด กรรมก๋านวัดเนี่ย คือผู้ตี้ดูแลวัด เป๋นผู้ตี้ควบคุม เข้าใจ๋ว่าแก่วัดเนี่ยเหมือนกับแก่บ้าน จะต้อง แก่บ้านนี่ปกครองลูกบ้านนะ ปกครองลูกบ้าน แก้ปัญหานานาต่างๆ ในบ้านในจอง ทีนี้ตางบ้านเฮา โดยเฉพาะเจียงฮายเนาะ ก็จะฮ้องแก่วัด ก็คือมัคคทายก ไวยาวัจกร ไวยาวัจกร หรือว่าแก่วัด บางจังหวัด บางตี้ บางแห่งก็จะฮ้องหมื่นวัดนะ แล้วบางผู้บางต้านเข้าใจ๋ว่าแก่วัดเนี่ยจะต้องไปปกครองพระตี้อยู่ในวัด ดูแลพระเณรเถรน้อย คอยสั่งก๋านสั่งงาน ก๋านจ่ายเงินจ่ายทองอะหยัง ก็จะต้องได้ฮับอนุญาตจากแก่วัด อันเนี้ยเป๋นความเข้าใจ๋ผิด พอได้ตุ๊เจ้ามาแก่วัด กรรมก๋านก็เข้าไปก๋ำหนดกฎเกณฑ์หื้อตุ๊เจ้าจะต้องเยียะอันนั้นนะ เยียะอันนี้นะ ตุ๊เจ้าก็อยู่บ่ม่วน ตุ๊เจ้าก็อยู่บ่ม่วน เนี่ย สาเหตุหลักๆ ก็คือแก่วัดกรรมก๋านเนี่ย ศรัทธาจาวบ้านเนี่ย ตี้เยียะหื้อตุ๊เจ้าอยู่บ่ได้ อยู่บ่ได้ บางวัดบางวาเนี่ย จะใจ๊เงินจะแป๋งนั่นแป๋งนี่นะ แก่วัดบ่อนุญาตบ่หื้อแป๋งก็มี ตุ๊เจ้าจะแป๋งห้องน้ำเน่อ กุฏิเฮามันมีห้องน้ำ เฮาจะแป๋งห้องน้ำนี่ บ่หื้อแป๋งตุ๊นะ ตั๊ดนี้จะเอาไว้เยียะอันนั้นอันนี้ ทั้งๆ ตี้ในสี่แจ่งก๋ำแปงวัดน่ะ เป๋นอำนาจของตุ๊เจ้าอาวาสล้วนๆ ตุ๊เจ้าอาวาสได้ฮักษาก๋านเจ้าอาวาสเนี่ย มีอำนาจหน้าตี้เต้ากั๋นหมด บริหารจัดก๋านในวัด แล้วเงินวัดเงินวาก็เหมือนกั๋น เงินวัดเงินวาเนี่ย เจ้าอาวาสเป๋นผู้ตี้มีอำนาจสั่งจ่าย สั่งจ่ายนะ จ่ายเพื่อประโยชน์ของพระศาสนาของวัด ถ้าตุ๊เจ้าอาวาสไปใจ๊ส่วนตั๋ว อันนั้นเจ้าอาวาสผิด ผิดตึงธรรมวินัย ผิดตึงกฎหมายตวย เฮาหันข่าวกั๋นนัก ตี้ตุ๊เจ้าบางต๋นเถิงกับสึก ติดคอกติดขัง ก็ย้อนเอาเงินวัดไปใจ๊ส่วนตั๋ว แต่ถ้าหากว่าเปิ้นจะเอามาพัฒนาวัดวาอารามเนี่ย ถ้าเจ้าอาวาสสั่งเนี่ย แก่วัดกรรมก๋านคือผู้ตี้มาฮับใจ๊แตนตุ๊เจ้า มาทำธุรกรรมแตนตุ๊เจ้า บางสิ่งบางอย่างตี้ตุ๊เจ้าได้เนี่ย ก็จะใจ๊หื้อแก่วัดเนี่ยไปเยียะ แต่แก่วัดบางคน กรรมก๋านบางคนเข้าใจ๋ว่าตั๋วเนี่ยเป๋นคนควบคุมดูแลวัด ตุ๊เจ้าเป๋นเพียงผู้มาอยู่อาศัย มาจ้วยเผี้ยวจ้วย อันนี้เข้าใจ๋ผิด ถ้าวัดใดเป๋นจาอั้นเนี่ย ตุ๊เจ้าอยู่บ่เมิน และบางทีแก่ได้แก่มี แก่วัดกรรมก๋านเนี่ยเข้าไปควบคุมเรื่องเงินเรื่องทองนะ เรื่องเงินเรื่องทอง บางทีตุ๊เจ้ามา มีกฐินผ้าป่า ศรัทธานาบุญเปิ้นเอามา เอากฐินผ้าป่ามาทอดมาถวาย ก็เพราะเปิ้นศรัทธาตุ๊เจ้าต๋นนั้นน่ะ ตี้เป๋นเจ้าอาวาส หรือว่าจะเอามาอุปถัมภ์บำรุงวัด เมื่อก่อนได้กฐินมา 200,000 300,000 หันเงินแสนเงินล้าน แก่วัดกรรมก๋านเนี่ย บ่มีน้ำใจ๋กับตุ๊เจ้า ทั้งๆ ตี้ตุ๊เจ้าเนี่ย เตรียมก๋านเตรียมงานปออิดปอหิว ได้เงินมาเป๋น 3-4 แสน ถวายตุ๊เจ้าหื้อ 2,000 เนี่ย ถวาย 500 อะ แล้วใผจะไปมีกับ จะไปกึ๊ดว่าเจ้าอาวาสมาอยู่วัดเนี่ยบ่มีรายจ่ายนะ มันต้องดูแลหมด ลูกศิษย์ลูกหา ลูกหมาลูกแมว บ่ใจ้ว่าจะต้องล่นไปเบิกละ เงินแต่ละบาทต้องไปขออนุญาตกรรมการแก่วัดนี่มันบ่ถูก มันบ่ถูก ก๊อกน้ำหัก เอาลุไปอัน 100 กว่าบาท เจ้าอาวาสต้องไปขออนุญาต ขอแก่วัด ขอเบิกเงินซื้อก๊อกน้ำ สวิตช์ไฟลุไปตั๋ว 20 กว่าบาท แก่วัดขอเบิกเงิน 20 บาท ไปซื้อสวิตช์ไฟ มันใจ้ มันใจ้ เพราะฉะนั้นเงินเนี่ยจะต้องหื้อเจ้าอาวาสเปิ้นบริหารจัดก๋าน เป๋นแก่วัดกรรมการเป๋นผู้สนองงาน ศรัทธาจาวบ้านบางคนก็ขนาดซกแต่งตุ๊เจ้า ยิ่งบางบ้านขึ้นฮ้าย จาวบ้านแบ่งกั๋นเป๋นก๊กเป๋นเหล่า เป๋นก๊กเป๋นเหล่า เสร็จแล้วบ่แบ่งเฉพาะกับจาวบ้าน ลากเอาวัดเอาวาไปตวย ตุ๊เจ้าต๋นใดมาอยู่ก็บ่ม่วนนะ จะไปกึ๊ดว่าตุ๊เจ้าบ่มีก้าใจ๊จ่ายนะ บาง ก๋านเดินต้าเดินตางตุ๊เจ้านี่ใจ๊นักเหลือจาวบ้านกั๋น ตุ๊เจ้ามีรถกั๋น ศรัทธาก็มีรถเหมือนกั๋น ศรัทธาจาวบ้านมีรถก็เติมน้ำมันก็ขับไป ก็เสี้ยงกับก้าน้ำมันน่ะ แต่ตุ๊เจ้านี่ขับคนเดียวก็บ่จะได้ เติมน้ำมันแล้วบ่ปอก็ต้องจ้างคนขับรถแหม ไปขอเปิ้นบ่ได้ก็เกรงใจ๋เปิ้น เตื้อสองเตื้อก็บ่เป๋นหยัง เมินเข้าเมินเข้า แต่ละคนเปิ้นก็มีก๋านมีงานของตั๋วเก่า เปิ้นไปทำงานวันนึ่งก็ 300 500 เปิ้นก็ได้ไปหั้นน่ะ นี่มาขับรถส่งตุ๊เจ้า เปิ้นก็ผิดเวียกผิดก๋านเปิ้นเหีย ตุ๊เจ้าก็ต้องมีน้ำจิตน้ำใจ๋กับคนขับรถ บางทีก็เดินต้าเดินตางก็ซื้อข้าวซื้อน้ำเลี้ยงกั๋นนะ ซื้อข้าวซื้อน้ำเลี้ยงคนขับรถพ่อง ก็มีก้าน้ำจิตน้ำใจ๋ 300 500 แต่ไปใก้ก็ 200-300 ไปไก๋ บางทีก็ไปเป๋นวันต่างจังหวัดก็ 500 พ่อง บางทีปิ๊กมาปอค่ำปอมืดก็ 700 ปันก็แล้วแต่ อันเนี้ยก้าใจ๊จ่ายของตุ๊เจ้าต้านตังหลาย ถ้าศรัทธาจาวบ้านหันอกหันใจ๋ตุ๊เจ้าเนี่ย ตุ๊เจ้าเปิ้นก็อยู่เมินนะ นี่ศรัทธาเปิ้นมาว่ามันมีปัญหาหยังหา วัดข้าเจ้าเขาเนี่ยปี๋เนี่ย เสี้ยงตุ๊เจ้าเป๋นห้าหกต๋น จาวบ้านกรรมก๋านต้องไปพิจารณาตั๋วเก่า พิจารณาตั๋วเก่า และสำคัญตี้สุดก็คือป้อหลวงหรือว่าผู้ใหญ่บ้านเนี่ย ผู้ใหญ่บ้านเนี่ย ต้องเข้ามาจ้วย จ้วยอะหยัง จ้วยอำนวยความสะดวกในก๋านจัดก๋านจัดงานในวัดในวา เพราะว่าตุ๊เจ้ามีอำนาจไปสั่งศรัทธาได้ ไปสั่งศรัทธาได้ วันนี้หื้อศรัทธามาแป๋งป๊ะแป๋งผามเน่อ มาจ้วยกั๋นแป๋งนั่นแป๋งนี่เน่อ ตุ๊เจ้าสั่งบ่ได้ นอกจากว่า ขอเมตต๋าเน่อ ป้อออกแม่ออกศรัทธานาบุญในบ้านในจองนะ ถ้าตุ๊เจ้าเป๋นตี้เคารพนับถือมาอยู่หั้น เปิ้นก็อู้สามกำเจ็ดกำ จาวบ้านเปิ้นก็ฟัง แต่ตุ๊เจ้ามาอยู่ใหม่เนี่ย ถ้าป้อหลวงบ่ใส่ใส่เหีย บ่บอกหื้อศรัทธาญาติโยมเหีย ใผจะกล้าไปบอก แล้วป้อหลวงบางคนก็เข้าใจ๋ว่าตั๋วเนี่ยมีอำนาจในวัดในวา เข้าไปจัดก๋านมีก๋านมีงานเนี่ย บางคนเปิ้นว่า หลายวัดนะ มีก๋านมีงาน มีกฐินผ้าป่า ได้เงินได้คำมาแล้ว ป้อหลวงเอาไปเก็บไว้บ้าน อันนั้นบ่ถูก ผิด ผิดตึงกฎหมายตวย ผิดตึงกฎหมายตวยนะ เพราะฉะนั้น ป้อหลวงเนี่ยมีอำนาจ มีหน้าตี้จ้วยอำนวยความสะดวกในบ้านในจอง ขอปี้น้องศรัทธาจาวบ้านมาจ้วยงานวัดงานวา แล้วก็กรรมก๋านวัดแก่วัด มีหน้าตี้สนองงานของเจ้าอาวาส ตี้เจ้าอาวาสสั่งโดยชอบต๋ามกฎมหาเถรสมาคม ต๋ามพระธรรมวินัย ต๋ามกฎหมาย แต่ถ้าเจ้าอาวาสสั่งผู้แก่วัดไปเบิกเงินมาแสน เฮาจะซื้อรถ อันนี้บ่ถูกละ เฮาจะซื้อรถใจ๊ส่วนตั๋ว อันนี้มันก็บ่ถูกละ แต่ถ้าเจ้าอาวาส ผู้แก่วัดเน่อ บ่าเดี่ยวนี้นะ เฮาจะเทก๋างข่วงนี่เนี่ย เฮ้ย ปูน หน้าฟ้าหน้าฝนมา เป๋นบ่ เดี๋ยวนี้วัดก็มีเงินอยู่ 600,000 700,000 200,000 300,000 ก็ว่ากั๋นไป ถ้าแก่วัดว่า โอ้ บ่หื้อเยียะตุ๊ เงินเอาไว้ใจ๊อย่างอื่น อันนี้ผิดละ เพราะว่าผู้มีอำนาจสั่งจ่ายคือเจ้าอาวาสนะ อันเนี้ยสาเหตุหลักๆ ตี้ตุ๊เจ้าอยู่วัดนั่นบ่ได้ มีนะวัดในเขตอำเภอเนี่ย บ่าเจ้านี่ คลิปนี้แต๊ จะหื้อตุ๊มาอู้มาจ๋า เจ้าจะแชร์ไปหื้อศรัทธาจาวบ้านเขาฟัง และเกิดจากตั๋วตุ๊เจ้าตวยนะ บางทีตุ๊เจ้ามาอยู่ก็เปื้ออาศัยวัด อยากจะหาเงินหาคำ เพราะบ่มีลาภสักการะ บ่มีเงินมีทอง ก็หนี แต่สาเหตุ ผู้ขายศรัทธานาบุญในบ้านนั้นๆ แต่ว่าเนี่ยก็เหมือนตี้ว่านะ ศรัทธามันใหญ่กว่าตุ๊เจ้าน่ะ ต๋นได้มาอยู่ก็เลยบ่อดบ่ทน อันนี้ศรัทธาจาวบ้านต้องไปปิ๊ด อะหยังวัดเฮาเถิงตุ๊เจ้ามาอยู่ เป๋นอำนาจตุ๊เจ้าสั่งจ่าย มีคณะกรรมก๋าน มีวัดฮ่วมฮับฮู้ แล้วตุ๊เจ้าก็จะต้องแจ้งต่อไปใส่ ใจ๊เต้าใด ได้เต้าใด จะต้องทำบัญชีมื่นต๋าเปื้อเลิก เอามาชี้แจงในตี้ประชุมนะ ในหมู่บ้านของอาตมานี่จะมีกลุ่มไลน์ ตึงไลน์จาวบ้าน ไลน์กรรมก๋านวัด อาตมาฮับมาเต้าใด จ่ายเต้าใด อย่าทำเป๋นบัญชี เอาไปโพสต์ไว้ในไลน์เลย จะได้หายสงสัยนะ เปิ้นก็จะได้สบายอกสบายใจ๋ เฮาก็สบายอกสบายใจ๋ และแหมอย่างตุ๊เจ้าบางต๋นก็มาอยู่ บ้าอย่าง แหมอย่างผิดศีลผิดธรรม ขี้สวก ตุ๊เจ้าเนี่ย ขั้นแรกๆ ตี้ไปเป๋นเก๊าเจ้าวัดเนี่ย ขอหื้อมีศีลห้าเต๊อะ นึ่ง บ่เอาทรัพย์สิ่งหิ่งห้อยมาฆ่ามายำ มีเมตต๋า มีเมตต๋า บ่ฆ่าสัตว์ฆ่าสิ่ง เอาปูเอาป๋ามากกมาแก๋งกิ๋น อันนี้ก็ผิดละ จาวบ้านเปิ้นก็เสื่อมศรัทธา สอง บ่ลักทรัพย์ บ่ลักทรัพย์คือบ่เบียดบังเอาเงินวัดมาเป๋นเงินของตั๋ว ตุ๊เจ้าต๋นใดถ้ากึ๊ดว่าเงินของตั๋วเป๋นเงินวัด อันนั้นอยู่ได้ วัดก็เจริญ แต่ถ้ากึ๊ดว่าเงินวัดเป๋นเงินตั๋ว อันนั้นอยู่บ่ได้ละนะ ผิดตึงธรรม ผิดตึงวินัย ผิดตึงกฎหมายบ้านเมือง ถ้าไปเบียดบังเอาเงินวัดเงินวาเนี่ย อยู่ไหนก็ตึงบ่ได้ ศรัทธาก็ไล่เฮิบอะนะ แล้วสาม เล่นแม่ย่าแม่ญิงเนี่ย ศรัทธาเปิ้นฮู้เปิ้นก็ไล่เฮิบอะ บ่ไล่หนีก็ไล่สิกนะ สี่ มุสา นะ ก็คือมีวจีทุจริต ชอบด่าจาวบ้าน กึ๊ดว่าตั๋วเป๋นตุ๊เป๋นพระใหญ่โตกว่าจาวบ้าน อู้มีจ๋ารสกำหวาน มีมัทุรสวาจ๋า อู้เป๋นมึงเป๋นกูใส่ศรัทธาจาวบ้านเนี่ย เอ็กขะนังเนี่ย นะ บ่จ้างอู้จ้างจ๋า ศรัทธาเปิ้นก็จัง ศรัทธาเปิ้นก็จัง อยู่ไหนก็ม่วนน่ะ แถมน้อยเขาก็รวมหัวกั๋นไล่ ข้อตี้ห้า กิ๋นเหล้าเมายาเหีย เอะอะโวยวายเหีย นะ เมื่อเจ๊าผ่อหน้าจุ่มเหล้าเหีย อู้ลิ้นปันกั๋นวุ่นวะวุ่นวาย อยู่เมินบ่นานเปิ้นก็ไล่เฮิบเหมือนกั๋น อันเนี้ยศีลห้าข้อเนี่ย อันนี้บ่ใจ้อาตมาว่านะ ต๋อนอาตมามาอยู่นี่เนี่ย ผมมาอยู่นี่เนี่ย ต้านพระครูพระธรรมศิลปาคมนะ หรือว่าตุ๊ลุงเล็ดเนี่ยบอก ตุ๊ เอาศีลห้าก่อนเน่อ ไปอยู่วัดนี่นะ 227 นั่นมันจ๋ำเป๋นอยู่แล้ว แต่ศีลห้าเฮาต้องมี ถ้าตุ๊เจ้ามาอยู่เปื้ออาศัยวัด บ่หื้อวัดได้อาศัย วัดก็บ่เจริญรุ่งเรือง แต่ถ้าอยู่แล้วหื้อวัดได้อาศัย อาศัยจะได้อาศัยหื้อเฮาได้จ้วยเผี้ยวปัดปัดกวาดดูแลศาลากุฏิวิหาร หื้อมันเรียบร้อย อันใดตี้มันชำรุดเสื่อมโทรมก็ไปก็แป๋งมา นะ ศรัทธาจาวบ้านก็อุปถากอุปถัมภ์ วัดนั้นก็เจริญ ถ้าตุ๊เจ้าขี้คร้านเหีย อุบเบ้ออุบเบ้อเหียนะ ก็เก่าก็หมองไป เพราะฉะนั้นมันมีปัจจัยอยู่สองอย่างน่ะ ตี้ตุ๊เจ้าอยู่บ่อดนี่นะ ก็คือนึ่ง ศรัทธาจาวบ้าน สอง ตั๋วตุ๊เจ้าเอง แต่ตี้โยมโทรมาถามตะกี้เนี่ย สันนิษฐานว่าเกิดจากศรัทธาจาวบ้าน หรือว่าแก่วัดกรรมก๋านนั่นน่ะ ลองไปอู้ไปจ๋าไปพิจารณากั๋นผ่อเน่อ อันนี้มาอู้เป๋นสาระสารังพ่อง อาจจะบ่ถูกอกถูกใจ๋นะ แต่ก็อยากจะอู้บางเรื่องบางราวเนี่ย ตุ๊เจ้าเปิ้นอู้บ่ได้ วันนี้ขอมาเป๋นกระบอกเสียงแตนตุ๊เจ้า คนบ่าเก่าเปิ้นว่า นาดีเปิ้นบ่ละเป๋นฮ้าง วัดถ้ามันห่าง ทำไมมันถึงห่าง ถ้ามันดีแต๊เขาตึงละหื้อมันห่าง ถ้าศรัทธาดีอุปถัมภ์บำรุงดี วัดนั้นตึงก้านกุ่งรุ่งเรืองนะ แล้วแหมกำนึ่งว่า เข้าเต้งเปิ้นตึงบ่หื้อเสด็จออกสาก เพราะอะหยังเปิ้นถึงไล่ตุ๊เจ้า ก็เข้ามันลีบนะ ตุ๊เจ้าบ่ดีเปิ้นไล่เฮิบออกนะ เข้าลีบนี่เปิ้นเป่าออกขว้างหมดอะ เอาก๋าหวีปัดขว้างหมดอะนะ เข้าเต้งเปิ้นบ่หื้อเสด็จออกสาก นาดีเปิ้นบ่ละเป๋นฮ้าง ก็วันนี้ ชี้แจงมาบอกมากล่าว 14 นาทีละนะ คลิปนี้ขอเอาไว้ตี้เน่อ ขอขอบคุณครูบาอาจ๋ารย์พระเถรานุเถระ เปื้อนสหพรหมจารีทุกๆ องค์ตี้ได้เข้ามาติดต๋าม ก็คลิปมาจ้วยกดไลก์กดแชร์มาคอมเมนต์กั๋น ใผมีความหันจาใดก็คอมเมนต์มาเน่อ แต่ก็ขอหื้อมันสุภาพหน้อยนะ ใจ๊กำตี้สุภาพหน้อย อ่านแล้วมันปอได้เศร้าหมองใจ๋นะ ขอขอบคุณคณะศรัทธาจาวบ้านทุกผู้ทุกต้านเน่อ ตี้ได้ของอาตมา ใจ๊กำว่าตุ๊ลุงละ เพราะว่าผู้ติดต๋ามส่วนมากนี่เลข 6 เลข 7 เฒ่าเหลาก่อน ก็ขออยู่ดีมีสุขกั๋นกู้ผู้กู้คนเน่อ ศรัทธานาบุญเน่อ คลิปนี้เอาไว้แต่อี้นะ ขอเจริญพรเน่อ สาธุ สาธุ ตุ๊ลุงหนองเด้อเนี่ยนะ จื้อเปิ้นหนองนะ มันจะอยู่หนองเกิดหนองโบมใจ้นะ เปิ้นว่าจื้อว่าตุ๊ลุงหนอง ตุ๊ลุงหนองนี่ เปิ้นอายุ 50 ป๋าย นะ เปิ้นอยู่ปู๊นวัดฝางหมิ่น ตำบลแม่ก่อน เวียงเจียงฮายปู๊นเน่อ อันนี้เป๋นกำอู้ตี้ว่าเป๋นกำสอนเน่อ ศรัทธาญาติโยมตังหลาย วัดแต่ละวัดซ้ำเตอก็ โอ้ ก็เปิ้นอยู่ม่วนงานกั๋น ก็ฟังอันนี้เป๋นอันวิทยาทานเน่อ ศรัทธาเน่อ บางคนนี่เปิ้นก็บ่ฮู้ว่า อันกฎหมายสงฆ์ กฎหมายวัด กฎหมายจาวบ้าน เปิ้นเป๋นจะหื้อพ่อง วัดเฮาเยียะกั๋นกุงลุงเริงก้านี่ ตะเดินก็แบ่งกั๋นเป๋นก๊กเป๋นเหล่าก้านี่ ตุ๊เจ้าเปิ้นมาอยู่เนี่ย มันจะลุกหน่อเนื้อเจื้อไขบ้านเฮา ลุกตี้อื่นตี้ไก๋มานี่ ตุ๊เจ้าก็ฝากต๊องกับปี้น้องจาวบ้าน แล้วก็เปิ้นซ่าเข้าจังหัน ก่อนมันได้ฉันน่ะ เอี้ย ก็ต้องเอาใจ๋กั๋นเน่อ ตึงสองฝักสองฝ่ายนะ เปิ้นว่าจะไปขัดกั๋น จะไปแย่งกั๋น ตั๋วขัดนั่นน่ะคือตั๋วขึด ขึดลุงวัด วัดหาง ขึดลุงบ้าน บ้านหางเน่อ อี้น่ะ เปิ้นว่านะ แต่ก่อนนี่ สมัยครูบาเนี่ย ก็ครูบาว่าแล้วก็เป๋นแล้วเน่อ ปกสร้างหางแป๋ง ขุดน้ำบ่อก่อกำแป๋ง วันนั้นดีเน่อ วันนี้ดีเน่อ อันนี้ก็ตึงจู้ครูบาเนาะ นะ เป๋นมงคลอย่างยิ่งอะ แต่บ่าเดี่ยวนี้คนฮู้นักเน่อ ศรัทธาญาติโยมตังหลาย เปิ้นจบปริญญากั๋นก้านี่ จบด็อกเตอร์กั๋นก้าเนี่ย ตุ๊ลุงจบหยังเนี่ย จบ ป.4 อะ เอี้ย ศรัทธาญาติแป๋งใจ๋หากั๋นเน่อ ตึงวัดตึงวาเนาะ ขอบคุณหลวงพ่อเน่อ ในเมตตาบารมีธรรม วัดเกตการาม หลวงพ่อต้านพระครูสันติเจติยากรเน่อ เปิ้นฝากคลิปนั้นมาหื้อนะ เอาเปิดหื้อศรัทธาได้ยินแล้ว ศรัทธา ตุ๊ลุงเอ้ยนะ เป๋นวิทยาทานความฮู้จากวัดเกตการามเนาะ ขอบคุณนะ เตื้อหน้ามีก็เอามาแถมเนาะ แบ่งเบาภาระเป๋นความฮู้ตวย เอาละเนาะ ศรัทธา ต๋อนนี้ไปตุ๊ลุงก็ขอประกาศข่าวสารงานบุญสักเล็กน้อยเนาะ ศรัทธาญาติโยมตังหลาย ขออนุญาตกับคลื่นบุญต่างๆ เน่อ เป๋นกระบอกเสียง ก็วันนี้แล้วเน่อ ศรัทธาญาติโยม วันสุดท้ายของงานสรงน้ำพระธาตุลอยพระบาทตี้วัดพระพุทธบาทตากผ้า ตำบลมะกอก อำเภอป่าซางนะ เปิ้นก็มีตึง 3-4 วัน 5 วันมาละนะ ว่าวันซืนก็เดินขบวนกั๋น วันนี้ก็ไปเซาะซื้อเห็ดถอบเนาะ มีอะก้าเนาะ ตี้วัดพระพุทธบาทตากผ้านะ งานบุญใหญ่ว่าเปิ้นก็แข่งก๋องหลวงไว้แล้วกั๋นเนาะ ในเมตตาธรรมอาจ๋ารย์ พระเดชพระคุณท่านเจ้าคุณพระวชิรภาวนาวินะ ปี้น้องตางปงตางฝาง ชัยปราการก็จะมากั๋นหลายอยู่ก้า แล้วเน้นตี้นั่นแหละ ตี้วัด วัดนั้นป่าปู้ ป่าปู้ตุงมานปู้น บ้านหุงปู้นนะ วันนี้เปิ้นก็แข่งก๋องตวยกั๋นเนาะ แล้วก็ตี้วัดสองแควก็วันนี้เน่อ ศรัทธาเน่อ สองแคววันนี้เปิ้นมีซอไอ้จู้ขี้เม่งเน่อ เปิ้นมีซอวันค่ำ แล้วก็เปิ้นก็บึดๆ กั๋นอยู่ตี้วัดหั้นวันค่ำเหมือนกั๋นเน่อ เปิ้นแป๋งอันเนี่ย เปิ้นตานตุง ตุงลอยฟ้ากั๋นนะ โอ้ หนักหลายเนาะ ในเมตตาธรรมอาจ๋ารย์ต้านพระมหาอดิศักดิ์นะ มหาโด่ง มหาดังเนี่ย เปิ้นเป๋นกู้แฝด เป๋นมหาตึงสองอะ แล้วก็พร้อมด้วยคณะศรัทธา วัดสองแควเน่อ กู้หอหลังคาเฮือน ก็วันนี้ละ วันพูกนี้จะเป๋น มีแข่งก๋องหลวงในวันติ๊ดนะ สืบจะต๋าหลวงโดยวันพูกอะนะ ก็ตางอาจ๋ารย์มหาอดิศักดิ์เขาเปิ้นแป๋งป้ายวัดงามแหละ แล้วก็เปิ้นแป๋งอันบุษบกตี้ประดิษฐาน หยังก็อันพระธาตุตวย วันนั้นก็ตี้วัดสังขยอมแล้วก็ตานเนาะ บุษบกอะงามแหละเนาะ จากนั้นก็ไปกิ๋นไปตานกั๋นเน่อ วันตี้ 9 ตี้ 10 วันเสาร์วันติ๊ด 2 วันนี่นะ ตี้วัดสองแคว ตำบลสองแคว อำเภอดอยหล่อเนาะ จากหั้นไปวันตี้ 15 พฤษภาเน่อ งานบุญใหญ่แต๊ๆ อันนี้นะ ปู๊นบุญดอยขุนแปะปู๊นเน่อ ตี้อาจ๋ารย์วรรณชัย ชยานันโท เปิ้นจะทำบุญอายุ ฉลองอายุ 60 ปี๋นะ ศรัทธาญาติโยม ใผตี้ว่ามีความศรัทธาก็ปากั๋นไปเน่อ ปากั๋นไป อันนี้เปิ้นก็มาออกรายก๋าน ออกวิทยุของเฮา เปิ้นจะสืบจะต๋าหลวงตวย ครูบาอาจ๋ารย์บ่ต่ำกว่า 60 ปี๋ 60 ป๋ายขึ้นไป 60 ป๋าย 60 รูปเนี่ย ใผจะไปเป๋นเจ้าภาพสังก็ดี หรือว่าจะไปบริจาคหน้างานปู้นก็ดี จะเอาโฮงตานไปเปิดก็ดี เปิ้นมีกะหล่ำเป๋นลำรถดำปู้นเน่อ เปิ้นจะแจกนะ ฟักแก้วฟักทอง น้ำแก้วเขาอะ บุญวัดพระธาตุ วัดพุทธศรีคีรีนะ เดี๋ยวนี้เป่งลึ่งแล้วเน่อ ฝนตกมาแล้วนี่ หมอกควันก็บ่ใค่มีละนะ ก็เปิ้นจะมีวันตี้ 15 พฤษภาเน่อ ศรัทธาเน่อ หลวงพ่อก็จะไป ตุ๊ลุงก็จะติดสอยห้อยต๋ามตวยหลวงพ่อไปนะ ตี้วัดพุทธศรีคีรี จะวันตี้ 15 พฤษภา ต๋อนนั้นมาก็วันตี้ 19 เน่อ 19 พฤษภาก็ฉลองอายุวัฒนมงคล เมตตาธรรมหลวงปู่ครูบาดอยเน่อ ปู๊นวัดพระธาตุม่อนจอมผอ เวียงป่าเป้าปู๊นเน่อ หลวงปู่ต้านพระครูปฏิภาณธรรมทิน เปิ้นก็จะฉลองอายุวัฒนมงคล 78 แล้วก้าเนาะ 77 78 แล้วก้า ในวันตี้ 19 พฤษภา สืบจะต๋าหลวง ใผจะไปเปิดโฮงตานฮับสังก็ปากั๋นไปแสดงมุทิตาจิตกับหลวงปู่เน่อ ตี้ไหนเปิ้นก็ไปนะ ปิตุอุ้ย แล้วก็โปรดแผ่เมตต๋าตุ๊ลูกตุ๊หลานไปหมดอะ มีก๋านมีงานตี้ไหนเปิ้นก็ไปออกรายก๋านตวย จากหั้นก็วันตี้ 28 29 พฤษภาเน่อ ก็ไปปะกั๋นตี้วัดปากล้อง ในเมตตาธรรมอาจ๋ารย์พระครูธีรกิจจาธิคุณ รองเจ้าคณะตำบลน้ำดิบ พระอุปัชฌาย์เจ้าอาวาสวัดปากล้อง เปิ้นจัดมีก๋านกู้ปี๋เน่อ มีก๋านมีงานสรงน้ำพระธาตุรูปหล่อ 100 องค์ของครูบาดวงแก้ว ญาณวิชโย ครูบาดวงแก้วนะ เปิ้นก็จะมีวันตี้ 28 28 นี่อาราธนารูปหล่อ 100 องค์ครูบาสู่หอสรงน้ำ แล้วก็แล้ววันตี้ 29 ก็จะเป๋นวันงานเนาะ เจริญพระพุทธมนต์กั๋น พระสงฆ์ครูบาอาจ๋ารย์ก็หนักเน่อ เปิ้นจะมีซอวันคำเน่อ แล้วมีสุดโกตวยนะ ยิงประตู๋ใก้อะ เปิ้นจะมีดนตรีปื้นเมืองประยุกต์ ซอ ลุงนิมิตศิลป์นี่กั๋นเนาะ ไอ้เจนเขาน่ะ แล้วก็เปิ้นจะมีย้อนยุคเมื่อคืน โอมิวสิกนี่นะเนาะ ก็ไปแอ่วกั๋นเน่อ ตี้วัดปากล้อง มีมวยตวยเน่อ มีมวยตวย มวยคืนวันตี้ 29 เนาะ แล้ววันตี้ 30 ก็บ่ลืมเน่อ 30 พฤษภา ทำบุญฉลองอายุวัฒนมงคล อาจ๋ารย์สมหวัง หรือว่าพระครูกัลยาณปราโมทย์ อันเป๋นเจ้าคณะตำบลดอยหล่อเขต 1 เน่อ เจ้าอาวาสวัดม่อนห้วยแก้ว อันนี้ก็งานบุญใหญ่เน่อนี่นะ เปิ้นเป๋นสหายธรรมกั๋นตึงอาจ๋ารย์วรรณชัย แล้วก็ปี้หนานอินสมเตปิน ปี้หนานเจ็ดสีตวยนะ ด็อกเตอร์นะ เปิ้นจะมาสืบจะต๋าตวย เปิ้นเป๋นเกลอเดียวกั๋น เปิ้นเป๋นเสี่ยวกั๋น เปิ้นจะมาเป๋นพิธีกรตังในตวยเน่อ ปี้หนานเจ็ดสี ป้อจ๋ารย์จากวัดเจ็ดลิน วันตี้ 30 พฤษภาเนี่ยก็ป๋ายเดือนนี่กั๋นเนาะ ก็ปากั๋นไป ใผจะไปแสดงมุทิตาจิต หรือว่าจะไปฮับสังก็ดี ไปเปิดโฮงตานก็ดี ก็เจิญเน่อ บ่ไก๋บ่ไก๋นะ ตางหลัง อบต. ดอยหล่อเนี่ยนะ วัดเปิ้นกว้างเน่อ ศรัทธาเน่อ 30 พฤษภาไปปะกั๋นตี้หั้นเนาะ 31 พฤษภาทำงานนึ่ง เก้าปิง พอดีวิสาขบูชา วันสำคัญสากลของโลกตวยนะฮะ วันตี้ 31 วันสิ้นเดือนพอดีเนาะ ตี้วัดอรุณวิทยาวาสห้วยปันจอยเน่อ ว่าบ้านห้วยจอมตอง บ้านห้วยจอมตอง ต้องมาปิดละอ่อนมาแล้วนี่นะ มันจะมีก๋านมีงานสรงน้ำพระธาตุประจ๋ำปี๋เน่อ ในเมตตาบารมีธรรมหลวงป้อพระครูมงคลวิทยาคม ครูบาบุญธรรมเน่อ 90 ป๋ายแล้วนะ ตุ๊ปี้ม่อนเขา เปิ้นจะมีอีกเกม มีแข่งก๋องโหลง โด มีหลายอย่าง กลางคืนก็มีย้อนยุคตวยอะกะนะ ตี้วัดอรุณวิทยาวาส วัดห้วยปันจอยเน่อ วันตี้ 31 วันวิสาขบูชาตวย ต่อจากหั้นก็มาวันตี้ 32 โอ้ มีวันตี้ 32 เอา 19 ดำก้ำ ย้อนมา 19 พฤษภาดำก้ำ ก็ไปปะกั๋นตี้งานประเพณีสรงน้ำพระธาตุบวงสรวงพ่อบ้าน ประจ๋ำปี๋ของวัดดงนิมิตรน้ำดิบน้อยเน่อ อันนี้เจ้าพ่อดงนิมิตรเนี่ย บทกลองเปิ้นดัง คว้ารางวัลตี้นึ่งเป๋นแชมป์มาหลายสมัยนะ ตุ๊ปี้เอ็มนะ เจษฎา ป้อหลวงโอนเขานี่เปิ้น โฮมก๋องเนาะ ก๋องหลวง มีแข่งก๋องหลวงตวยเน่อ ดวงนิมิตนะ 19 พฤษภานี่มีย้อนยุคโตย ชูเมกเกอร์ ป้อเล้งมิ่งก็เป๋นปี้เจ้าภาพ แล้วมีซอตวยเน่อ ไอ้จูขี้เหม่งจะไปซอตวยนะ ปี๋แล้วนี่พันนีแม่แตง ปี๋นี้เป๋นกำเอาไอ้จูขี้เหม่งไปซออี้นะ จะมีมัจฉาพาโชคตวยเน่อ ในเมตตาบารมีธรรมท่านเจ้าอธิการพิเชษฐ สิริภัทโท เจ้าคณะตำบลน้ำดิบ เจ้าอาวาสวัดดวงนิมิตเน่อ ก็ปากั๋นไปสืบจะต๋าตวย 19 พฤษภาตี้วัดดวงนิมิตเน่อ 23 24 พฤษภานี่ อันนี้ตี้ไหนนี่ โอ้ น้ำดิบหลวงก่ะ โอ้ อันนี้เป๋นวันศีลเน่อ อันนี้ก็น้ำดิบหลวงนี่ โต้ เปิ้นก็มีมาแต่หึงอะโมนะ เต้า เต้ามาตุ๊ลุงโบสถ์อันนั้นน่ะ นะ ตุ๊หน้าเขาก่อนนะ เปิ้นจัดขึ้น ก่อนจะมีไหนดู เอาน้ำดิบหลวงเนี่ย เปิ้นมีอีเก้ตวยนะ ในเมตตาธรรมอาจารย์ท่านพระปลัดรัตตัญญู รัตนวโร ตุ๊ปี้อามเขานี่ เปิ้นจะมีวันตี้ 23 24 พฤษภาเน่อ ตี้วัดน้ำดิบหลวงเขานะ ก็ไปผ่อไปก้อยไปแอ่วไปโมนไปงานกั๋น ไปสาระสลงส่งน้ำพระธาตุกั๋นเนาะ วัดสะปุงน้อย ตุ๊ปี้เครูปหล่อตวยเน่อ ครูบาอ้ายอินทปัญโญนะ วัดสะปุงน้อย เปิ้นมีแข่งก๋องหลวงตวย วัดตาตุ่มตวย นี่ ตาตุ่มตวยนะ วัดอันตาตุ่มนี่ก็เปิ้นก็มีแต่หึงอะเมินอะ แล้วก็วัดดอนจืนตวยเน่อ ดอนจืนนี่ก็อยู่ในเขตตำบลดอยหล่อ เขต 2 อำเภอดอยหล่อนะ ในเมตตาธรรมอาจารย์ท่านพระครูมานัสสุทธิกร เจ้าคณะตำบลดอยหล่อเขต 2 นี่ก็จะมีอีเก้นะ มีย้อนยุคเอ๊ะกะนะ มันจะมีกุฏิอะนะ วัดดอนจืนแล้วปู๊นน่ะ บทวัดบ้านขว้างเหมือนกั๋นเนาะ โต้ 23 24 นี่มีหลายเน่อ ทีมงานพีเอสซาวด์ก็ไปลุงได้หั้นน่ะเน่อ ตี้ดอนจืน แล้วก็วันตี้ 16 พฤษภาเน่อ เปิ้นก็มีก๋านส่งน้ำพระธาตุ วัดใหม่มีโชคฮอมบุญนี่ มาฟังซอวันคำเน่อ หลวงพ่อมานิตถาวโร เปิ้นจะมีงานเน่อ ในวันตี้ 16 พฤษภาเน่อ ตี้วัดใหม่มีโชคฮอมบุญ อันนี้มีซอวันคำ ไปกิ๋นแป๊ะตาน ไปฮับสัง ไปเปิดโรงทานกั๋นเน่อ ซอวันคำนะ 19 20 พฤษภานี่ก็ส่งน้ำพระธาตุตี้วัดดอยแดนเน่อ วัดดอยแดนนี่อยู่ตำบลเหล่ายาว อำเภอบ้านโฮ่ง เปิ้นมีอีเก้ มีลำวงย้อนยุค มีเปตองโน มีหลายอย่างเน่อ ก๋านละหลิ้นเปิ้นก็มีนักนะ อันนี้ก็ฝากประกาศโดยปออดุลปาติคำ เปิ้นฝากประกาศมาเนาะ พระอธิการ ตางอัน ตุ๊ลุงสุทัศน์ ธนัญชโยเนี่ย เปิ้นปี้ตุ๊ลุงสมปานเจ้าวัดเน่อ ตำนานผีหกตั๋วนะ ต่อไปวันตี้ 4 ถึง 8 มิถุนาเดือนหน้านี่ก็ส่งน้ำพระธาตุ วัดพระธาตุดอยหล่อ โต้ อันนี้ก็มีหลายอย่างเน่อ มีมวย มีมวยตวย แล้วก็มีซอของจันทิพย์ จอมตอง คำอัน วังคำป้อมนี่เปิ้นได้มาซอตวยเน่อ แล้วก็จะมีย้อนยุคตวย โอ้ หลายอย่างเน่อ งานประจ๋ำวัด ประจ๋ำอำเภอดอยหล่อนะ 4 ถึง 8 มิถุนา มีสุดโกตวยเน่อ แข่งขันสุดโกตวย แล้วก็มี โอ้ หลายอย่างเน่อ ตี้วัดพระธาตุดอยหล่อ 5 วัน 5 คืนเน่อ ศรัทธาไปปะกั๋นหั้น แล้วมีหลายตี้ วัดน้ำบ่อหลวง วนารามตวย โธ่ หลายตี้เน่อ วัดพระนอนมอนจ้างตวยเอ๊ะกะเนาะ อันนี้ก็ในเมตตาธรรมอาจารย์พระอธิการจิตอนาลโยเน่อ เจ้าอาวาส แล้วก็ของงานเลขาตุ๊ปี้มาร์คเขาตวย ต่อหันมาก็วันตี้ 10 11 มิถุนาก็ไปปะกั๋นตี้งานส่งน้ำพระธาตุ แล้วก็สมณะลูกเหมินของครูบาอุ่นเมือง คุเนสโก วัดมงคลวราราม ล่องเคอกวาวเน่อ นี่มีแข่งก๋องหลวงตวย มีซอไอ้จูขี้เหม่งแถมแล้วนะ ล่องเคอกวาวนะ ไปฟังซอเน่อ แล้วเมื่อคืนก็มีย้อนยุคตวยนะ มีย้อนยุค มีลำวงตวย จากนั้นก็ไปกิ๋นแป๊ะตาน 10 11 มิถุนา ไปปะกั๋นตี้วัดมงคลวราราม ล่องเคอกวาว ตำบลหนองโยง อำเภอเวียงหนองล่อง มีแข่งก๋องหลวงตวย 13 14 มิถุนาก็ปู๊น ส่งน้ำพระธาตุตี้วัดต้นผึ้งเน่อ ตำบลหนองล่อง อำเภอเวียงหนองล่อง ในเมตตาบารมีธรรม อาจารย์ท่านพระมหาธีรพันธ์ ธีรกิตติ เปรียญธรรม 9 ประโยค เจ้าคณะตำบลหนองล่อง เจ้าอาวาสวัด ตึงเน่อ อันนี้ก็มีหลายอย่าง เพราะว่าวัดเปิ้นกว้าง อันนี้พบกับทีมงานของชาติมิวสิกนะ และร้องเขอกวาวก็ชาติมิวสิกเหมือนกั๋นเน่อ ไปกิ๋นแป๊ดตานกั๋น สำหรับตี้วัดพระธาตุดอยหล่อก็พบกับทีมงานของ PS Sound นะ อันนี้ก็ข่าวสารงานบุญเนาะ ศรัทธาญาติโยม วันตี้ 21 มิถุนาก็ไปหล่อเตียนกั๋นตี้สบเตินเน่อ ตี้สบเตินนะ สถาบันธรรมาภิวัฒน์ และวันตี้ 23 ก็ขอไหว้สานิมนต์ครูบาอาจ๋ารย์ไปร่วมประชุมหารือกั๋นเน่อ ตี้สบเตินนะ วันตี้ 23 พฤษภาเนาะ เปิ้นจะรวมตั๋วกั๋นไปประชุมสำหรับคณะครูบาอาจ๋ารย์นักจัดรายก๋านเน่อ ตี้สถาบันธรรมาภิวัฒน์เนาะ เอาละเนาะ อันนี้เป๋นข่าวสารงานบุญเน่อ ศรัทธาญาติโยมตังหลาย โอ้ เป๋นใบนิมนต์ก็มีนะดู อันนี้ตี้วัดเนี่ย อันนี้สืบชะตาหลวง สถานตี้วัดพระธาตุดอยหล่อ นี่ดอยหล่อเนาะ ประกาศไปแล้ว อันนี้ใบนิมนต์หลวงพ่ออย่า มอนห้วยแก้ว มอนห้วยแก้วนี่เปิ้นสรงน้ำพระธาตุ สรงน้ำพระแก้ว พระแก้วขาวด้วยเน่อ สืบชะตาหลวงด้วยเน่อ พระแก้วขาวน่ะ โธ่ มีหลายนะ อันนี้วัดหนองเหง โอ้ วัดอาจ๋ารย์พระครูวรธรรมนาถด้วยเน่อ เจ้าคณะตำบลสันติสุขนะ เปิ้นจะมีวันตี้ 29 พฤษภาเน่อ อันนี้นะ วัดหนองเหง 29 30 เนี่ยนะ 31 ด้วยนะ ก็อันนี้เปิ้นก็มีเดือนเก้าปิ้งเหมือนกั๋นน่ะนะ อันนี้พุทธศรีคีรี อันนี้ใบนิมนต์หลวงพ่อเนาะ แล้วอันนี้วัดเนี่ย อนุสาวรีย์ครูบาสุรินทร์ สุรินทร์ โอ้ ศรีเตดด้วยเน่อ วัดหลวงศรีเตด วัดหลวงศรีเตดก็วันตี้ 8 เหมือนกั๋นเน่อ 6 7 8 มิถุนาเน่อ วัดของเมตตาธรรมหลวงพ่อท่านพระครูกัลยาณธรรมนิวิทย์ วันนั้นนี่หลวงพ่อเปิ้นก็มาเป๋นประธานในก๋านสวดมนต์สืบชะตาด้วย ตี้วัดพระธาตุดอยน้อยนะ เอาเณรมาโตย มาเป๋นคณะคณาเนาะ โอ้ ต้องไหว้สาขอบคุณในเมตตาธรรมครูบาเสาคำ เปิ้นมาเป๋นองค์สวดมนต์ คือว่าเปิ้นเป๋นประธานในก๋านสวดมนต์ เปิ้นสวดมนต์ยาว สวดมนต์เก่งสืบชะตาหลวง ในวันตี้ 1 ตี้ผ่านมาเนี่ย ตี้วัดพระธาตุดอยน้อยเนาะ ต้องขอกราบขอบคุณพระครูบาเสาคำเนาะ ลูกศิษย์ลูกหาของครูบาสุรินทร์ สุรินโทนะ เอาละเน่อ ต๋อนนี้ศรัทธาญาติโยม ตักตังหลายสักหน่อยก็ อันนี้ก็ขอขอบคุณ ตี้เปิ้นตักมาตังหลายเนาะ ก็มีโยมยุพิน หอมมาลา ปี้น้อย นี่ฟังจากบ้านแม่โยกเน่อ ชัดเจนดี แล้วก็แม่หลวงสายฝน จันทร์กุณะ หนองผาขาว วัดมณฑาทิพย์ ตัวยงยุทธ มณีวรรณ จากบ่อแฮ้ว ลำปางนะฮะ จากดอยน้อยพัฒนา จากหนองหานสันทราย อุ๊ยสาวคุ้มตะวัน จากเมืองหวะเนาะ ฟังอยู่ แล้วก็มีบุญส่งจากลำปางนะ อันนี้ก็ไหว้สานะครับเนาะ แม่ครูเกษณี ชัยเทพ โตยบรรจง กันทวงศ์ ปี้อ้ายไต้โห แม่ครูธัญญา ทองอิ่ม จาก กศน. แม่กนกพิชชัยนา จากปุ้นห้วยงูใน เมืองฝางเน่อ แล้วก็แม่สิรินทิพย์ บุญเลิศ ในนี้เป๋นก๋านตักตังหลาย เอาละ ตะเปิดสายหน้าไมค์เน่อศรัทธา ใผจะโทรมาก็เบอร์ 0899556506 ว่าไหว้สาหลวงพ่อกฤษครับ ไหว้สา ทำไมงานเยอะจังอะ ครับ รอบเอวเลยเนาะ เอารวดเดียวเลย โอ้ ทำภาระหนักนะเนี่ยอาจารย์เนี่ย สู้ๆ ไปนะ ยังมีลมอยู่ ยังมีลมหายใจก็ดิ้นกันไปนะ หมดลมหมดเรื่องอะ ยังมีลมมันยังมีเรื่องอยู่ ถูกต้อง ถูกต้องครับ ครับ โอ้ อันนี้เป๋นคติธรรมเน่อนะ เจริญปอน เอามาใหม่เน่อ อันนี้ต้องได้หมดเน่อ 955 นี่นะ เอาเข้ามาใหม่ 0899556506 จบจากตุ๊ลุงวันนี้วันเสาร์เนาะ ก็ฟังรายการอื่นกั๋นต่อไป แลงบึดได้เข้าเต๊อะเน่อ 18 นาฬิกานี่นะ เถิง 2 ทุ่ม เอาว่าติดศาสนกิจ ติดก๋านติดงานเนาะ เอามีก่อนะ 0899556506 น้องเจเจก็เกมเน่อ เกม เกม ก็เดี๋ยวตุ๊ลุงก็จะออนไลน์ จะตัดสัญญาณไปตี้น้องเจเจบ้านปากตางเจริญ เจริญปอน กราบ โอ้ นมัสการ สายบุญ สายบุญ โธ่ งานบุญเยอะเนาะ ขออนุโมทนาบุญไปทุกวัดทั่วเถิง ตั๋วของข้าพเจ้าบ่ได้ไปร่วมบุญ เออ ดี ก็ขออนุโมทนาบุญตวยเน่อ เออ แต่กะ แต่กะ ฟังตุ๊ลุงยองแล้วก็จื้นอกจื้นใจ๋ ศรัทธาเข้าวัดเข้าวา วันตี้ 16 พฤษภา 2560 เขาก็จะไปลืมเน่อ จ้วยกั๋นมาทำบุญตี้วัดใหม่มีโจคฮอมบุญ ตำบลแม่ปุ่ง ป่าไม้แดง หมู่ 9 จะฮับเป๋นเจ้าภาพโฮงตานอาหาร เลี้ยงได้ทั้งวัน และตี้สำคัญคือน้ำดื่มตุ๊ลุงยอง เออ แต่ก็สำคัญเลย โธ่ ถ้ามันอากาศอย่างตะวาเนี่ยมันครึ้มฟ้าครึ้มฝนเนี่ยคงบ่ฮ้อนเท่าใด แต่ถ้าว่ามันฮ้อนเปรี้ยงๆ เนี่ยนะ โธ่ น้ำดื่มเปลืองเนาะ อันตุ๊ลุงเนาะ ครับ ขออนุโมทนาบุญด้วยเน่อ ตี้เสียงประกาศ เสียงต๋าม เสียงออกจากวิทยุได้หลายจังหวัดเนาะ หลายสถานีเนาะ โอ้ หลาย นะครับ ครับ ขอบคุณตุ๊ลุงยอง ขอบุญฮักษา มีสุขภาพแข็งแรงเน่อ โอ้ สาธุ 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 อยู่กำวัดกำวา ประกาศข่าวสารงานบุญ เตสน์ให้ศรัทธาฟังตลอดไป เออ สาธุ อนุโมทนา เออ สาธุเนาะ โอ้ เจ้าก็เอาตุ๊ลุงน้องมาเปิดหื้อศรัทธาได้ฟังเน่อ อันนั้นเป๋นความฮู้ตังนั้นนะโยมเน่อ เออ เฮาก็ทำหน้าตี้ใผมันไป ตุ๊เจ้าก็สอนตุ๊เจ้า สี่เหลี่ยมในวัดก็เป๋นอำนาจของตุ๊เจ้าเน่อ จะไปล่วงลูกกั๋น แก่วัดมีหน้าตี้สังอี้นะ ไวยาวัจกร แล้วก็ป้อหนานป้อจ๋ารย์ลามวัดเขาเอี้ย ป้อหลวงเอี้ยนะ เฮาก็ทำหน้าตี้ของใผมันนะ อันใดนิดอันใดหน่อยก็ เฮาก็ปรึกษาหารือกั๋น ตักเตือนกั๋นไปนะ ตักเตือนกั๋นไป อันนี้ก็เป๋นก๋านตี้ว่าอยู่ตวยกั๋นอย่างม่วน อย่างมีความสุข แนะนำกั๋นไป ปี้ฮู้สองน้องฮู้นึ่งกั๋นไปเนาะ ศรัทธาญาติโยมตังหลาย เอาละ ศรัทธา ต๋อนนี้ตุ๊ลุงก็สมควรเวลานำรายก๋านจากลาศรัทธาไปก่อนเนาะ ปะกั๋นวันพัดหน้าเนาะ ต๋อนนี้จะตัดสัญญาณไปตี้น้องเจเจนะ จะได้ฮับสัญญาณกั๋นต่อไป โจคดีมีชัยเหมือนกั๋นจุคนจุต้านเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง